ปิดสถานีฟังทุ่งยอง ในเสียงทองชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลายเนาะ ตี้ได้เปิดวิทยุเปิดเครื่องฮับฟังรายก๋านอยู่ตังบ้านตังจองตังหอตังเฮือน ป้อลุงแม่ป้าปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานานุปัฏฐากสันนิบาตตานข้าว ฟังกั๋นอยู่ตังบ้านตังจอง ในรายก๋านนี้เปิ้นใส่จื้อว่า รายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นเป๋นวันแรก คือวันนี้วันพัด วันพัดตี้ 4 วันนี้ตี้ 4 กั๋นเนาะ วันนี้ก็เป๋นวันตี้ 4 วันนี้วันตี้ 4 นะโยมเนาะ วันพูกวันตี้ 5 กุมภาเป๋นวันศีลเนาะ วันพูกนี้จะเป๋นวันศีล เดือน 5 แฮม 8 ค่ำเนาะ วันพูกไปวัดไปวากั๋นนะ วันนี้ก็ตรงกับวันพฤหัสนะ วันพัดตี้ 4 พร่ำว่าเป๋นวันห้างวันดาม พูกก็เป๋นวันพระวันศีล ก็มาปบมาปะกั๋น ก็ตั้งแต่เจ๊านี้เนาะ พัดศุกร์เสาร์ มาปบมาปะกั๋นกับตุ๊ลุงเนาะ อู้จ๋าปราศรัยเสมือนญาติปี้น้อง ครอบครัวเดียวกั๋นนะ วันนี้ก็ศรัทธาญาติโยมบางต้านบางคนก็ตื่นจื้นกั๋นขึ้นมา แต่เมื่อตี 2 ตี 3 เนาะ ก็มาฟังรายก๋าน ตุ๊ลุงก็จะได้บริหารเวลาอู้จ๋าปราศรัยกับป้อออกแม่ออกศรัทธาตังหลาย ตี้เปิ้นได้ฟังกั๋นอยู่ตังบ้านตังจอง ก็เดี๋ยวก็เอิ้นเอ่ยสถานีวิทยุเนาะ ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ ลุกกั๋นมาพ่องละบ่ แม่หลวงบางเขาก็ดี แม่หลวงโอนเขา แม่บุญพิน ตลอดเถิงศรัทธาญาติโยมตังหลาย เข้าเฝ้าพระเจ้าตวยกั๋นเน่อ เข้าเฝ้าพระพุทธเจ้าตวยกั๋นเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับโต กับครอบกับครัว กับลูกหลานตานเต้าเนาะ อยู่เย็นเป๋นสุข อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นเน่อ อ้าว ไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ฏฐานะ สีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไหว้พระ ฮับศีลฮับปอนไปปิ๊นตี้เรียบร้อยเนาะ ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิก๋าน พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ มีสรีติคาอายุหมั้นยืนยาว สืบทอดพระพุทธศาสนาของเฮาไป แล้วก็ขอหื้อปิ๊นตี้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ของป้อออกแม่ออกศรัทธา ปิ๊นเน่อนาบุญเนาะ หื้อป้อออกศรัทธาได้มาสักการะปู๋จากราบไหว้ ปิ๊นตี้ยึดเหนี่ยวจิตใจ๋ ปิ๊นผู้นำบุญนะ ปิ๊นเก๊าปิ๊นก๋านนะ ในวัดในวาในชุมชนเฮา ปิ๊นตี้ปึงปาอาศัย และศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวง ป้อลุงแม่ป้าก็ดีเนาะ ขอหื้ออยู่ดีมีสุขเน่อหลวงเน่อ อยู่กับหอกับเฮือน ได้ไปวัดไปวาก็อยู่กับบ้านกับจองเน่อ ไปมันลุกอย่างใดก็ดีก็บ่ปิ๊นหยัง เอาบ้านปิ๊นวัดเนาะ อยู่ไปฟังไปปิ๊นล่มโพธิ์ล่มไทรของลูกหลานตันเต้า อู้ม่วนจาหวานเนาะ หื้อก๋ำลังจิตก๋ำลังใจ๋กับลูกกับเต้า ลูกเต้าเหล่าหลานเหลน ลูกหลานของตุ๊ลุงก็ดี หรือว่าหน้านุ่งสูงซอง ปี้อ้ายใต้โหตี้ปิ๊นป้อก๊านายขาย ก็ขอหื้อก๊าแม่นขายหมานเนาะ ซื้อกาดเหนือไปขายกาดใต้ เปิ้นอยู่ได้ เฮาอยู่ได้ บ่ก๊ากำไรเกินโกน เปิ้นก็เอาไปเลี้ยงลูกเลี้ยงผัว เลี้ยงลูกเลี้ยงเมีย เปิ้นมอกอยู่ได้เนาะ แล้วก็แม่นว่าจะไปเหนือไปใต้ตางใดหื้อก็ต๋าม เดินทางแคล้วคลาดปลอดภัยเน่อ ทุกตารางกิโลเมตรของก๋านเดินทาง อยู่ดีมีสุขเนาะ วันนี้มีบุญแถมวันนึ่ง ได้หันตะวัน ได้ยินไก่ขัน ปิ๊นผู้ตี้มีบุญแถมวันนึ่งนะ ขอบคุณเน่อ ก็เอิ้นไปตังปี้น้องศรัทธาตี้เปิ้นฟัง เจ้าก็มีแม่ไพเนาะ ปี้น้องตั๋วแทนบ้านขว้าง โอ้ เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ โทรบ่ได้ก็บ่ติด ขอหลังไมค์นะ หลังไมค์กำดูนะ แม่ไพ แม่ไพบ้านขว้าง เอิ้นไปตังแม่ไข่แก้วตวยเน่อ บ้านเส้ง ฟังกั๋นอยู่ก่อจานี่ ปี้หนานตังบ้านปู๋จ๋าตวย แล้วก็ป้อหลวงอานันต์ปัน อินตะปัน ตาหล่อก็ดี ฟังกั๋นอยู่เนาะ ป้อมอยเขา ป้อสุทัศน์เขานี่นะ เปิ้นก็จั่งฟัง ป้อหลวงทองเขาตวยเน่อ ป้อหลวงเป็งเขา วังผาง หลายปิ๊งอะ โพดไปตังแม่แสงจันทร์เขา สมรูป ปู๊นป่าคา ดอยสะเก็ด ยายปันเขาเนี่ยนะ แม่น้อยจุ่มแก้ว สุวรรณวิหารเนี่ย จั่งโทรมา เอิ้นไปตังปี้น้องแม่วาง ลุงนัท รถเดือน ชัยปินตา ปี้น้องเหล่าป่าฝาง โชเฟอร์สารถี คนขับรถของพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอแม่วาง หลวงป้อพระเดชพระคุณหลวงป้อพระครูสุทธิญาณรังสี เนาะ หลวงป้อเจ้าคณะอำเภอแม่วาง เปิ้นจื้ออันครูบาใจ๋วะ วันนั้นเปิ้นก็ได้ไปเจิมใจ๋พระพุทธรูปเจ้าตี้วัดม่อนห้วยแก้ว เปิ้นก็เอาใจ๋ส่งใจ๋เนาะ ก็ขอบคุณทุกท่านทุกคนตี้ฟัง ติดต๋ามฟังกั๋นไป แต่ว่านี่ก็ว่าไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระอาจ๋ารย์วรากร ธีรจิตโต ต้านเลขาเจ้าคณะตำบลหนองโยง วัดป่าหกฟ้า ตุ๊ปี้ตุ๋ยเปิ้นได้ขึ้นมาแอ่วบนดอยนะ มาสนทนาธรรมกั๋น ก็ปอมื่นเหมือนกั๋นเน่อ ขอบคุณนะครับเน่อ ขอเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ ศรัทธาเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเขาตี้อดถ้าดาฟังแจ่มแจ้ง วันนี้เช็คระบบดังกู้ตี้เน่อ เมืองฝางก็ดังนะ แม่แจ่มก็ดัง สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ โดยเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านพระอาจ๋ารย์เปิ้นลิงก์สัญญาณเอาเพลงออกเจ๊า เป๋นตี้ถูกอกถูกใจ๋ของปี้น้องปอออกศรัทธาเนาะ สมัยอี่แม่เป๋นสาวเองนะ ยายแดงเปิ้นก็ขอฟังเพลงในฝันกอดหมอนนอนหนาว จัดหื้อแล้ว แล้วก็วิทยุคณะสงฆ์อำเภอฝาง โดยเมตต๋าบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา กราบขอบคุณตุ๊ปี้เจริญ โชติธัมโม ตวยเนาะ เจ้าอาวาสวัดสันโค้งนะ อำเภอแม่อาย รีโมทลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ก็ฟังกั๋นครอบคลุมหมดสำหรับวัดพระบาทอุดมสามอำเภอนะ ฝาง แม่อาย ไชยปราการ ได้ยินครอบคลุมกั๋นหมดเนาะ 89.50 อันนี้บ้านทุ่งเรดิโอ สันป่าตอง โดยของคุณพ่ออุดม พุทธวงศ์ เปิ้นจะเปิดฮับสัญญาณก็ประมาณตี 5 และเมื่อแลงบึดก็ตั้งแต่ 3 โมงเถิง 5 โมง เถิง 4 โมงเนาะ 1 ชั่วโมงตวยกั๋น ขอบคุณป้อดมเนาะ มนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตต๋าบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ ก็ฟังกั๋นได้ต๋ามปกติตั้งแต่ตี 3 ไป แล้วก็ตั้งแต่ตี 3 ไปเหมือนกั๋น 103.50 แดนดินถิ่นล้านนา แดนดินถิ่นล้านนาตั้งอยู่ตี้บ้านน้ำบ่อโล ตั้งอยู่บ้านโฮงโง ตำบลน้ำบ่อโลง อำเภอสันป่าตอง โดยปี้อ้ายใต้โฮเฮาเนาะ คุณรุจิสมบัติ เงาคำนะ เปิดฮับสัญญาณตั้งแต่ตี 3 ไปเนาะ แล้วก็คลื่นในเมืองแถมคลื่นนึ่ง คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ ต้านหัวหน้าเฮาเนาะ คุณลุงนิรันดร์ ปันดอนตองนะ เปิ้นก็เปิดลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุของ 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต เจ้าอาวาส และก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส พระเจ้าหน้าตี้ช่างเทคนิคเฮาเชื่อมสัญญาณออนไลน์ไปเป๋นตี้เรียบร้อย แล้วก็สถานีวิทยุของ 90.75 เมกะเฮิรตซ์ ปุ้น เปิ้นอยู่วิทยุชุมชนคนเหนือเขื่อนนะ บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่เหมือนกั๋น ครอบคลุมไปตังอำเภอฮอด แล้วก็ดอยเต่า แล้วก็ขอบคุณต้านทุกท่านตี้เปิ้นฟังตังระบบเฟซบุ๊ก อินเทอร์เน็ตก็ดีนะ ตังแอปตังไลน์ ตี้วัดฝายหินตี้เปิ้นได้ถ่ายทอดไปเนาะ ขอบคุณเจ้าหน้าตี้ทุกตี้ทุกแห่งตวยเน่อ ตี้เปิ้นได้เปิดฮับสัญญาณไปเนาะ มาปะกั๋นแล้วศรัทธาญาติโยมตังหลายนะ บางต้านบางคนตื่นจืนกั๋นขึ้นมาเนาะ ก็มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง วันนี้ต๋ามสัญญา วันนั้นตุ๊ลุงว่าไปกำนึ่งอะเนาะ ปี้น้องตังในเมืองก็ได้ยินหมดแล้ว แล้วก็วันนั้นวันเสาร์นี่ปี้น้องตังเมืองฝางเปิ้นบ่ได้ยินสักกำ แล้วก็ตังคืนฝ่ายวัดห้วยตองสักก็เปิ้นก็ก่ำลังทดสอบสัญญาณมา 3-4 วันมาเนี่ยนะ ฉะนั้นตุ๊ลุงก็เลยจะเอาอันเนี่ย คติธรรม เจ๊กเฮงกับเจ๊กเจง เปิ้นสองคนเนี่ยนะ สองคนจีนเนี่ยนะ มาอู้มาเล่าสู่จู้กั๋นฟังแถมรอบนึ่ง ตี้ได้ฟังแล้วก็เพิ่มเติมปัญญาเนาะ ตี้ผมได้ฟังก็ยังมีอยู่ ก็จะเล่าหื้อศรัทธาได้ฟังกั๋นไป เปิ้นเล่าว่าในสมัยรัชกาลตี้ 5 นะ มีหนุ่มจีนน่ะ คือเป๋นคนจีนสองคน คนนึ่งจื้อเฮง คนนึ่งจื้อเจงนะ เจ๊กเฮงกับเจ๊กเจงนะ เดินตางมาจากเมืองจีนแผ่นดินใหญ่ แบบเสื่อผืนหมอนใบเนี่ย ข้ามน้ำข้ามทะเลมานี่ สองคนนี่ก็มีทุนติดตั๋วมาเล็กๆ น้อยๆ นิดหน่อยเท่านั้นเอง บ่ปอตี้จะทำอย่างอื่นได้ จึงยึดอาชีพซื้อโขดขายเนี่ย อาศัยพักอยู่ใต้ทุนกุฏิแห่งวัดแห่งหนึ่งในกรุงเทพฯ และโดยเมตตาบารมีธรรมของเจ้าอาวาสเนาะ หลวงพ่อเจ้าอาวาสเปิ้นเมตตาหื้ออยู่ใต้ อยู่ปื๊นโฮงนั่นเองอะเนาะ ใต้ทุนกุฏิ อุปกรณ์ของก๋านซื้อโขดนะก็มีโหล โหลนี่ก็ถ้าหาบเนี่ยนะ บ่ใจ้โหลต๋ามเฮานะ เปิ้นว่ามีโหลกู่นึ่ง แล้วก็มีไม้กานนะ มีไม้กานตวย ไม้กานนั้น ผลสุดท้ายมาเปิ้นเอาติดคำกั๋นนะ ไม้กานเนี่ย ไม้กาน แล้วก็อันนึ่ง เจ๊าขึ้นมานี่ก็หาบโหลไปต๋ามบ้านต๋ามจองผู้คนตี้เป๋นหนาแน่น ต๋ามตลาดร้านก๊าต่างๆ ก็ไปเซาะซื้อขาย หื้ออัน หลังจากได้ของเก่ามา อันโขดมาแล้วนะ เปิ้นก็เอาไปขายตี้โรงงานนะ อาชีพนี้คนจีนตี้เปิ้นอพยพมาจากเมืองจีนนะ มาอยู่เมืองไทยสมัยนั้นก็น่าจะฮู้ทั่วกั๋น เปื้อว่าเป๋นเด็กนะ เมื่อว่าเป๋นเด็กเฮา เป๋นละอ่อนนะ เฮาก็ยังได้ยินเสียงเปิ้นฮ้อง ฮ้องว่าหื้อก่อ เปิ้นว่า มีขวกขายไหมคะ ลื้อๆ นะ อั๊วนะ แปลว่า เปิ้นมีลื้อๆ อั๊วๆ เนาะ เปิ้นว่าฉันๆ เธอๆ อะนะ หลวงพ่อมานิตว่านี่ ตั๋วลื้อๆ ก็บ่ฮู้นะ ลื้อๆ อั๊วๆ นะ มันหมายความว่าหยังอี้นะ ฉันๆ เธอๆ นะเนาะ เปิ้นก็มีขวกมาขายไหมครับ เปิ้นก็เอิ้นไปต๋ามบ้านน้อยเมืองใหญ่ ต๋ามกอง ต๋ามซอยต่างๆ แล้วก็กำเรียกของเจ๊กขายขวดนี่นะ เปิ้นว่านะ ติดหูมาจ๋นทุกวันนี้นะ เจ๊กเฮง เจ๊กเฮงกับเจ๊กเจง สองคนนี่เป๋นสหายกั๋นนะโยมนะ เปิ้นเดินตางตุ๊กมาตวยกั๋น มาข้ามน้ำข้ามทะเลมาตวยกั๋น เข้าหุ้นกั๋นก่ะนะ เข้าหุ้นกั๋น เอา 20 ต่อ 20 10 ต่อ 10 เข้าหุ้นกั๋น แล้วก็ฮับซื้อโขดมา ทำสัญญาใจ๋กั๋นนะศรัทธา สัญญาใจ๋นะ ทำสัญญาใจ๋กั๋นว่า ถ้ามีก๋ำไรนะ ถ้ามีก๋ำไร ยังบ่เถิง 80 ชัง ก็จะบ่กิ๋นเป็ดกิ๋นไก่ เพราะมันแปง อาหาร เป๋นอาหารตี้มีราคาแพงนี่ บ่กิ๋นเตื้อ ถ้าบ่เถิง 80 ชังนี่นะ ไอ้นะ ได้ก๋ำไร ได้ก๋ำไรมาก็เอาฝากไว้ตี้หลวงพ่อ หลวงพ่อนี่ก็คล้ายๆ กับเป๋นธนาคารหื้อเขา เก็บไว้หื้อเขาหั้นเนาะ ได้ 10 ได้ 20 ก็เก็บไว้ หอมเป๋นออม อดออมไว้ตี้หลวงพ่อเจ้าอาวาส เปิ้นก็เมตตาเนาะ มีอยู่หั้นวันนึ่ง ศรัทธาญาติโยมตังหลาย ระหว่างหาบโหล หาบโขดซื้อขายเนี่ยนะ เจ๊กเจงนี่นะ เปิ้นแยกตางกั๋น หมายความว่าต่างคนต่างไปเซาะหาสายใผสายมันนี่กั๋นเนาะ ระหว่างตี้หาบโหลหาบโขดซื้อขาย เจ๊กเจงก็ไปแวะเข้าตี้โรงบ่อนว่ะ หั้น ไปโรงบ่อนน่ะ แล้วก็เลยเข้าไปหลิ้นโป้อะ หลิ้นโป้นี่มันหยัง หัวเดียวไฮโลนี่จ๊ะ ไปหลิ้นโป้ เผอิญคืนได้นะ ได้เงินมาว่ะ จึงเอาเงินนั้นน่ะไปซื้อ เอาเงินตี้หลิ้นโป้ได้นะ ไปซื้อเป็ดซื้อไก่ โดยความอยากนะ มันใค่อยากลูก แล้วก็ซื้อไปฝากเจ๊กเฮงตวย ทำคุณบูชาโทษ เจ๊กเฮงได้หันเจ๊กเจงผิดสัญญานี่ ผิดสัญญานี่ เพราะก๋ำไรก็ยังบ่เถิง 80 ชัง จึงมีความบาดหมางกั๋น อย่าหื้อเยียะอั้น เยียะสัญญาใจ๋เฮาแล้วนี้เนี่ย ถ้าบ่เถิง 80 ชัง เฮาจะบ่กิ๋นเป็ดกิ๋นไก่ อย่าหื้อตั๋วอย่าไปกิ๋น นี่กะ ก็หลิ้นมา เข้าบ่อนหลิ้นมาได้นิดหน่อยก็ มันเข้าไปตี้อบายเนาะ อบายมุข บังเอิญคืนได้กะ มันเป๋นตี้หยามนี่แหละ เจ๊กเฮง เจ๊กเฮงหันว่าผิดสัญญาใจ๋ จึงบ่เอาละ เว้า ก็แยกตาง แยกตางกั๋นน่ะ แบ่งเงินกั๋นเลยทีเดียว แบ่งเงินกั๋นตี้ฝากไว้ตี้หลวงพ่อ แบ่งคนละครึ่งนะ เอาคนละครึ่งไหม เลยมีได้มาเดี๋ยวนี้กั๋นน่ะ คนละครึ่ง คนละกึ่ง แบ่งกึ่งกั๋นเลย แล้วก็ต่างคนต่างไป เนี่ย ต่างคนต่างไป เจ๊กเฮงนี่ก็ยังอยู่ตี้ใต้ทุนกุฏิอยู่ แล้วก็ซื้อโขดขายโขดเก่าไปเลย ด้วยความอดทน ทรหดอดทนแต๊ๆ อยู่กับตุ๊กข์กับยากเซาะโขดขายตึงวันตึงวัน จ๋นว่าทุนมีนักขึ้นมาเตื้อน้อยเตื้อน้อย ขยับขยาย ขยับขยายกิจก๋านค้าขายขึ้นมาว่ะ เจ๊กเฮงนั้นก็เลยได้แต่งงานกับคนไทย มีลูก แล้วก็จ้วยกั๋นทำมาหากิ๋นว่ะ มีลูกมีเต้าแล้ว จ๋นในตี้สุดก็เป๋นคนปอร่ำปอรวย จ๋นเป๋นเศรษฐีว่ะดู เจ๊กเฮงนั่นนะ เจ๊กเฮงก็กลับก๋ายเป๋นคนมั่งคนมี เป๋นเศรษฐี เศรษฐีเฮงนั้นก็มีใจ๋จ้วยอุดหนุนว่ะ อุดหนุนในกิจก๋านสาธารณกุศลต่างๆ บ่ว่าจะเป๋นตางบ้านตางเมือง จ้วยเสมอ จ๋นได้ฮับพระราชทานบรรดาศักดิ์เป๋นพญา นี่ ตังพระเจ้าแผ่นดินก็เลยพระราชทานบรรดาศักดิ์เป๋นพญา พญาเฮงไปแล้วนะ มันจะเจ๊กเฮงไปละ เป๋นพญาเฮงไปละ มันเป๋นคนกตัญญูอะ พญาเฮงนี่นะ เมื่อร่ำรวยแล้วก็กลับไปอุปถัมภ์บำรุงวัดตี้ตนเกยได้อาศัยนะ ตี้หลวงต๋าหลวงปู่ ตี้เปิ้นหื้อพักอาศัยใต้ทุนกุฏินะ แล้วก็ได้ไปอันบำรุงวัดตี้ตนเกยอาศัย และก็ตี้สำคัญ กึ๊ดเถิงคุณงามความดีของไม้กานตวย นี่ ไม้กานตี้เปิ้นหาบโหล หรือว่าหาบโขดไปซื้อไปขายนั่นนะ ไม้กานนั้นนี่ก็เป๋นตี้ยิ่ง ซึ่งกึ๊ดเถิงคุณของไม้กาน ขนาดมันมีชีวิตจิตใจ๋แต๊ๆ นะหลวงเนาะ ไม้กานอันเดียวเนี่ย เอามาเป๋นตี้ยิ่ง แล้วก็เอาไม้กานนั้นนะ ได้ไม้กานนั้นตี้เกยได้หาบโหลขายก็ดี หาบโขดขาย แล้วเอามาปิดทองว่าหั้น ดู โอ้ ใส่ประตู๋ ใส่ตู้ไว้อย่างดี เอาไว้ปู๋จา เดือนจี๋ปี๋ใหม่ก็เอามาสละสลุงกำ โอ้ ตุ๊ลุงก็มากึ๊ดฮอด ยามเมื่อสมัยเมื่อก่อน ตุ๊ลุงหาบหน่อขายบ่าปอแตก เพราะอันนั้นเก็บมาติดหักติดหางนี่ โอ้ ก็ตุ๊ลุงก็ตุ๊กมันจะน้อยๆ เหมือนกั๋นนี่ โอ้โห ไปดอยปู้นน่ะ ปู้นหน้าผาแดงปู้นนี่ ไปตวยล้อ หาบหน่อมาตุ้มหื้อเปิ้นขาย หน่อตุ้มเนี่ยก็จ๋นเป๋นตี้มาของน้องนางบ้านนากับเทพธิดาดอยเนาะ มัดสามหางสี่หาง หาง 2 บาทก็แต้มก่อนมันจะแปง นอกจากนี้นะ นอกจากนี้ โดยความตี้คุ้นเคยเนาะ อดอยากมาแล้ว อดอยากยากจ๋นมาก่อน เจ้าปอพญาเฮงนี่เปิ้นก็เลยตั้งโฮงตานแน่ เปิ้นบ่ลืมดู เปิ้นตั้งโฮงตานเลยอะ เอาไว้ตี้หน้าบ้าน หุงข้าวเล้งคนตี้มันโซซัดโซเซ หิวกระหายหิวโหย เอาน้ำลูบท้องไปก่อนทุกเจ๊า เขาฮู้เขาก็มากิ๋นกั๋นเนี่ย โฮงตานเปิ้นมีแต่มื้นละดู สมัยพญาเวสสันดรแล้วนะ โฮงตานเนี่ย ฝ่ายเจ๊กเจงนี่ กูเปิ้นนะ เจ๊กเจงตี้ไปหลิ้นบ่อนนะกะ ฝ่ายเจ๊กเจงแยก เมื่อว่าแยกต่างกับเปิ้นแล้ว ได้ฮับส่วนแบ่งเงินก้อนนึ่งเนี่ย ก็บ่ได้เอาไปลงทุนหยังสักอย่าง บ่ได้กึ๊ดเอามาเป๋นอาชีพค้าขาย เอามาขายโขดตอมหยังสักอย่าง โหนกลับไปหลิ้นก๋านพนันว่ะ ตี้บ่อนตี้เก่า มันยามได้ มามันเกยดีดเนาะ มันยาม ในตี้สุดก็ไปมีหมดเนื้อหมดตั๋ว นี่ สิ้นเนื้อประดาตั๋ว เหลือก้าตั๋ว สิ้นท่าแล้ว กำนี้ก็เลยยึดอาชีพมีหยัง โอ้ เปิ้นว่ายึดอาชีพขอตานว่ะลุง ไปยึดอาชีพขอตานกับปี้น้องจาวบ้าน กำเบิ่งหม้อขอกิ๋นไปนะ มีอยู่หั้นวันนึ่ง เจ๊กเจงโซซัดโซเซ มาเถิงโฮงตานของพญาเฮง เจ้าพญาเฮงหันเปิ้นแล้วก็จ๋ำได้ว่า เออ อันนี้มันเป๋นเปิ้นเก่าเฮาเด้อนี่ อันนี้มันเจ๊กเจงเลยนั่นน่ะ ก็เลยหื้อบ่าว หื้อคนใจ๊นี่นะ ไปฮ้องมา เจ๊กเจงจ๋ำเปิ้นบ่ได้ แน่ จ๋ำเปิ้นเก่าบ่ได้ เจ๊กเจงนะ เพราะว่าราศีเจ้าพญามันจับเป๋นสง่าราศีเนี่ย คนบุญนะ ศรัทธาเนาะ คนกิ๋นคนตานเนี่ยมันจับ รัศมีเปิ้นจับนะ ใสเต่ง แหมดีนี่ ปะโธ่ มั มันแก่มันเฒ่าสักเตื้อ ดูบ่ออกว่า เจ้าพญาเฮงก็เลยบ่แสดงตั๋วว่าเป๋นเปิ้นเก่า ป่อยมันกึ๊ดบ่ออกขนาดนี้นะ เลยสั่งหื้ออันเจ๊กเจ้งนี่นะ สั่งหื้อฮับเจ๊กเจ้งนี่เป๋นคนทำสวน เอามาไว้ในคุ้มเจ้าพญาเฮงแล้ว เมื่อว่ามาอยู่ตี้คุ้มของเจ้าพญาเฮงแล้วก็มีต้นบ่าขามอยู่สองต้น ต้นบ่าขามนี่ก็เป๋นธรรมะเหมือนกั๋นเน่อหลวงเน่อ ต้นใหญ่ต้นนึ่ง ต้นน้อยต้นนึ่งเนี่ย เจ้าพญาเฮงก็เลยออกกฎหื้อเจ๊กเจ้งเนี่ยกิ๋นเฉพาะข้าวกับป๋าเค็มตุ่มกับใบบ่าขามอ่อน ใบบ่าขามอ่อนกับตุ่มป๋าเค็มเนี่ยนะ กับใบบ่าขามอ่อน แล้วก็หุงข้าวกิ๋นเอง ข้าวกับป๋าเค็ม ข้าวกับป๋าเค็มเนี่ยหื้อไปเบิกเอาจากโฮงครัวตี้แม่ครัวปู้น ส่วนใบบ่าขามเนี่ยหื้อหูดเอาจากต้นเล็กก่อนเน่อ เอาก้อน้อยนี่ก่อนเน่อ เอ้ยนะ ถ้าหมดแล้วก็ก่อยบอก ก่อยมาบอกเน่อ เจ๊กเจ้งเนาะ ก็หูดใบบ่าขามมาใส่ตุ่มป๋าเค็ม กับป๋าเค็มกิ๋นไปบ่กี่วัน เก๊าบ่าขามนั้นมันเก๊าน้อย เดี๋ยวก็หมดตึงต้นอะ เอาหูดยอดมันมาใส่นะ ก็ไปรายงานกับเจ้าป้อพญาเฮง พญาเฮงก็เลยสั่งว่า เอ้า เก๊าน้อยมันหมดก็บ่เป๋นหยัง เอาเก๊าใหญ่แถมเน่อ เอ้ยนะ เอาเก๊าใหญ่แถมเนี่ย แต่หื้อหูดทีละซีกเน่อ ก็คือหูดทีละผากอะ หูดเอายอดบ่าขามทีละผากเน่อ ต้นใหญ่นั่นนะ ไอ้นะ เมื่อซีกนึ่งหมด จึงไปหูดแถมซีกนึ่งได้นะ ใบบ่าขามหมด ก็ขอมาบอกรายงานต๋ามกำนึ่ง เจ๊กเจ้งหูดใบบ่าขามต้นใหญ่ กว่าจะหมดซีกนึ่งก็เป๋นเดือนน่ะ แล้วก็ไปขออนุญาตหูดจากแถมซีกนึ่ง ปอหมดซีกนึ่งหมด ก็มาซีกเก่ามันแตกอ่อน แตกใบอ่อนมาแถมแล้วเอ้ยนะ ก็นี่มันได้ไปรายงานเลย อันนึ่งหมดก็อันนึ่งแตกใบอ่อนมาแถมอีกอะ ใบยอดบ่าขามนะ ก็ไปลูดแถมซีกนึ่ง กว่าซีกนึ่งจะหมด ซีกใหม่มันก็แตกใบอ่อนออกมาแถมนะ อันว่า เป๋นอันว่าลูดใบบ่าขาม หูดใบบ่าขามตุ่มกับป๋าเค็มนี่นะ กิ๋นไปทั้งปี๋ เจ๊กเจ้งก็ไปเบิกเอาข้าวสารแล้วก็ป๋าเค็มจากโฮงครัว ตี้ป้อครัวแม่ครัวของปู้นนะ เป๋นระยะระยะ แล้วก็บ่เกยบอกว่าใบบ่าขามหมดสักเตื้อ นี่ ก็มีอยู่หั้นวันนึ่งนะ เจ๊กเฮงเนี่ย อันพญาเฮงเนาะ เจ้าพญาเฮงนี่นะ ซึ่งเป๋นเปิ้นเก่าเปิ้นเนี่ยนะ แต่ว่าเจ๊กเจ้งนี่บ่ฮู้จัก เจ๊กเจ้งบ่ฮู้จักเจ๊กเฮง ก็เจ้าพญาเฮงนี่เนาะ เปิ้นได้เป๋นพญาแล้วเหรอ ก็เรียกเปิ้นเก่ามาว่า เรียกเจ๊กเจ้งน่ะมาถามว่า ทราบหรือ ทราบว่าไปเบิกข้าวสาร ฮู้ว่าไปเบิกข้าวสาร ป๋าเค็มจากโฮงครัวต๋ามปกติ แต่ทำไมบ่หันมาขออนุญาตหูดใบบ่าขาม นี่ เจ๊กเจ้งก็บอกว่าใบบ่าขามยังบ่หมดสักที เจ้าพญาเฮงก็เลยจึงบอกหื้อเจ๊กเจ้งขึ้นไป ไปบนเล้าเต็ง มันไป หมายความว่าขึ้นในเล้าเต็ง ขึ้นไปบนเล้าเต็ง อ๋อ ถ้าบนเติ๋นบนเฮินเนี่ยเนาะ จี้หื้อไปผ่อไม้กานว่ะ เนี่ย อัน เจ๊กเจ้งเนี่ยเนาะ เปิ้นว่าเปิ้นอะไร เปิ้นจะฮู้จักกั๋นเด้อลูก แต่ว่าเจ๊ก เจ้าป้อพญานั้นฮู้จักละ เจ๊กเจ้งเนี่ยบ่ฮู้จัก เพราะว่าราศีเปิ้นจับเนาะ ตั๋วเก่านี่ทำตั๋วมอซอหรอ อัน ตั๋วอันกำแขนมาขึ้นมาบนนี่เกิน มาตี้เล้าเต็งนี่เกิน แล้วจี้หื้อผ่อไม้กานตี้ปิดทองในตู้ นี่ แล้วก็ถามว่าไม้กานเนี่ย ลื้ออยู่ ไม้กานของลื้ออยู่ไหนล่ะ ไอ้นี่นะ เต้าอั้นเอง เจ๊กเจ้งหื้อมาพิจารณาเนาะ เจ๊กเจ้งหื้อมาพิจารณาพญาเฮงอย่างตั้งใจ๋ เหลียวผ่อหน้าพญาเฮงอย่างตั้งใจ๋ แล้วจึงจ๋ำได้ว่าเป๋นเปิ้นกั๋น เป๋นเปิ้นเก่าเฮาลูกนี่นะ โอ้ย จ๋ำปอบ่ได้อยู่ว่ามีสง่าราศีล้ำเหลือขาวโจโละนี่ โอ้ เจ๊กเจ๊งก็เลยฮ้องไห้ ไห้ โอ้ เจ้าพญาเฮงก็เลยบอกว่า อ่ะ ตี้หื้อกิ๋นข้าวกับใบมะขามตุ้มกับปลาคิมนี่นา ปลาจิมนี่นา ก็เพราะจะสอนหื้อฮู้สึกโตเน่อ ไอ้นา เปิ้นเอ้ย ข้าจะสอนหื้อโต หื้อฮู้สึกโต เมื่อเฮามีเงินน้อย เมื่อเฮามีเงินบ่มีหลายมีน้อย ถ้ากิ๋น มีเงินน้อยถ้ากิ๋นใจ๊หมด ก็เหมือนใบมะขามต้นเล็กนี่แหละ เห็นนะ มันมี ได้หื้อมาก็บ่เต้า ได้หื้อมาก็เสี้ยง ได้หื้อมาก็เสี้ยง มันบ่เต้า หูดใบกิ๋นไปบ่กี่วันก็หมด แต่ถ้าเฮาสะสมไว้ทำทุนนะ เฮาบ่ไปหลิ้นไพ่ไฮโลเอ้ยเนาะ มันเข้าบ่อนโด เฮาบ่ไปหลิ้นไพ่ไฮโล เฮาสะสมทำทุนไว้ หื้อมีก๋ำไรมากขึ้น ก็เหมือนใบมะขามต้นใหญ่เน่อ อันต้นใหญ่นี่หมายความว่ามันเต้าแล้วนะ หูดไปเต้าใดมันก็ตึงหมด มันเสี้ยงสักเตื้อเนี่ย อั๊วจะหื้อลง จะหื้อทุนลื้อ เปิ้นว่านะ อั๊วจะหื้อทุนลื้อ ไปเริ่มต้นหาบโหล หาบโขดขายใหม่เน่อ นะ ไปอันลืมอาชีพเก่าเฮาก่าเนี่ย ไปเซาะขาย ซื้อโขดขายเหมือนต๋อนตี้เฮาลุกจากเมืองจีนมาใหม่ๆ น่ะ หรือต้องทำต๋ามตี้อั๊วเคยทำมาอย่างเคร่งครัดเน่อ นี่นะ เจ๊กเจ๊งก็เริ่มต้นหาบโขดหยังขาย ซื้อขายหลายล่องไปมา ไปมา ต๋ามพญาเฮงได้แนะนำ ต่อมานี่ เจ๊กเจ๊งนั้นก็กลับมาเป๋นคนร่ำคนรวย เป๋นคนมั่งมี เป๋นเศรษฐีแถมคนนึ่งในเมืองไทย นี่ เอี้ย ศรัทธา เรื่องนี้ก็เลยจบลงไป เปิ้นมีข้อคิดว่าในอดีตไม้กานปิดทองเนี่ยนะ ไม้คาน ไม้คานมันมีหลายอย่างนะ อย่างตุ๊ลุงเลยเกยอู้เนาะ เพราะว่าตุ๊ลุงได้หาบมาหมดอะ ศรัทธา ไม้กานหาบหญ้านี่มันเป๋นก๋วยดู ก๋วยแล้วมันมีหู มันมีหูติ่วๆ เนี่ย แล้วก็เอาไม้กานเข้าสอด แล้วก็เกี่ยวหญ้า อันนี้ไม้กานนี่จะเป๋นไม้ซางก้า เอี้ย ไม้ซางตี้มอกปอเนี่ย มันจะแข็ง มันอ่อนน้อมแหละ อันนี้นะ เอาหาบหญ้า แล้วก็ถ้าไม้กานตี้เฮาเอาหาบน้ำไปแถมอย่างนึ่ง หาบบุ้งหาบเปดนี่ไปแถมอย่าง อันนั้นมันอ่อนโด อ่อนขะโยะ ขะโยะ ขะโยะ แล้วมันก็เลยว่า ไม้กานนี่มันเหมือนกั๋น ไม้กานตี้เจ๊กเจ๊ง เจ๊กฮงเขานี่เปิ้นเอามาหาบขายเนี่ย แต่เจ๊กเจ้าป้อพญาเฮง ตี้เปิ้นได้ฮับเป๋นเศรษฐี แล้วก็เปิ้นลืมบุญลืมคุณ อุปถัมภ์บำรุงวัดวาอารามตี้เปิ้นเกยซุกโหนนอนตี้มาใหม่ๆ นะ สะสมเงินได้ แล้วก็ได้เมียแต่งงานกับคนไทย แล้วก็มีลูกมีเต้าจ้วยกั๋นทำมาหากิ๋น จ๋นว่าเปิ้นมีก๋านมีงานตี้ไหนก็จ้วยเหลือเฟือฟายไป มีใจ๋กว้างขวางในก๋านทำบุญ ทำสาธารณประโยชน์ จ๋นได้ฮับเป๋นพญาเนี่ย แล้วเปิ้นว่ามั่งมีศรีสุขแล้วเปิ้นบ่ลืมโด บ่ลืมไม้กาน เลยเอามาปิดทอง ปิดทอง แล้วก็เดือนจีปี๋ใหม่เปิ้นก็จะเอาออกจากตู้มาสละสลุงไว้กำนึ่งนะ มีอยู่หั้นวันนึ่งลูกบ่าวของเปิ้นไปเฮียนเมืองนอก แล้วมาหันป้อเปิ้นเองก็สละสลุง ก็เลยถามเตี่ย ไม้กานนี่มันเป๋นจาใด มันมีความสำคัญกับเตี่ยอย่างใด เตี่ยถึงเอามาสักการะปู๋จาอย่างอี้ เอ้ยโด เตี่ยมันก็เลยเอาไม้กานมาต่อยหัว ไม้กานนี่มีบุญมีคุณกับป้อคิงนะเบ้ยเนาะ ถ้ามันมีไม้กานนี่ ป้อคิงก็บ่ได้แม่คิง อี้นะเนาะ ป้อคิงก็บ่ได้แม่คิง คิงก็บ่ได้ไปเฮียนจุนเมืองนอกเนี่ย เพราะว่าไม้กานอันเดียวนะ ศรัทธาญาติโยม ขนาดว่าเปิ้นบ่มีชีวิตจิตใจ๋อะนะ เปิ้นยังสักการะปู๋จานะ ศรัทธา นะ มันมีคุณหมดอะ ก่อนปี้ต๋ายป้อหลวงเล่า ตี้อย่างตุ๊ลุงว่า ปวิขมุอะ ป้อหลวงตุ๊ลุงว่าเนี่ย เปิ้นอายุเป๋น 100 ปี๋ปู้นนะ เปิ้นปี้ต๋ายแม่บอกว่า เปิ้นบกนะ เปิ้นบกอันนี่นะ แต่บ่ใจ้รวยอย่างอันเจ๊กเฮงนะ บกเนี่ย อันขอนี่นะ เมื่อก่อนกาจระเข้นะ ก็กามันยังหัว เหลือสักสามนิ้วก็บกอยู่หั้นอะ เนี่ย เปิ้นตึงฮู้จักอันนั้นน่ะ เนี่ย ศรัทธาญาติโยม แต่ว่าคนเฮามันรุ่นหลังเนี่ย รุ่นบ่าเดี่ยวนี้เปิ้นบ่ฮู้คุณแล้ว บ่ฮู้คุณ รุ่นหลังนี่บ่เกยหันว่า เอ๊ะ หาบโหลขายเนี่ยมันความลำบากอย่างใด เป๋นไปอย่างมาอย่างใด เกิดมาเป๋นเศรษฐีแล้ว ไม้ก๋านปิดทองเนี่ย ของบรรพบุรุษเนี่ย ละอ่อนบ่าเดี่ยวเขาฮู้จักแล้วเนาะ บางทีนี่อาจจะมีคนป๋ายแถวหันว่า เออ มันเป๋นตี้เกะกะลุงลัง เออ เป๋นตี้เกะกะลุงลัง ขวางหูขวางต๋าไปเหียโดยซ้ำ ไอ้เนาะ สังคมไทยแม้แต่สถาบันสูงๆ ก็ต๋ามเต๊อะเนาะ ศรัทธา ก็หื้อกุนฮู้จักกุนก่ะเนาะ กุนเนี่ยมันมีกุนหมดอะ ไม้เต้าก็ยังมีกุนกับกุนเฒ่า เจ็บหัวเข่าแข้งขาก็ยังมีกุน กุนของมันไม้เต้าเนี่ยนะเนาะ ฉะนั้นนี่ก็ เปิ้นก็ฮู้จักบุญจักกุนของไม้ก๋าน ตึงวันนี้ก็ ตังไม้ก๋านก็ยังใจ๊กั๋นอยู่ ตี้เปิ้นใจ๊หาบใจ๊แบก หรือว่าใจ๊หามหยังต่างๆ นะ อันนี้ก็เรื่องของ อันนี้ก็แล้วไป ขอบคุณแม่เอ่ยเน่อ แม่แสงเอ่ยนะ แม่แสงเอ่ย ชุติวงศ์กั๋นเนาะ เปิ้นส่งมา ขอบคุณแม่หลายๆ เน่อ มีแถมอย่างนึ่งเน่อ ศรัทธาญาติโยม เดี๋ยวก็จะมาอู้มาจ๋ากั๋นแหมเนาะ ปี้น้องศรัทธาก็ฟัง ฟังกั๋นไป สิ่งใดสิ่งนึ่งตี้มันมีฮู้ มีบุญ มีกุน ตุ๊ลุงก็นำมาเสนอหื้อกับศรัทธาญาติโยมได้ฟังกั๋น บ่ว่าจะเป๋นของตี้เปิ้นส่งมาก็ดี มันเป๋นกำตี้ว่ากิ๋นอกกิ๋นใจ๋เนาะ ความกตัญญูกำสังกาเนี่ยนะ เป๋นครูเฮาตึงหมดน่ะนะ เฮามีครูเหมือนกั๋นหมด ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูตี้เปิ้นประสิทธิ์ประสาทวิชาความฮู้เฮาเนี่ย มีนักมีหลายศรัทธานะ แล้วก็อันนี้ครูตึงแปดคน ในชีวิตเฮา วันครูก็แล้วไปเลยเนาะ 16 อันนี้ก็เรียกว่าครูแปดคนนี่มันมีหยังพ่องน่ะ นึ่ง ครูคนแรกตี้สอนเฮาเป๋นคนดี คือคนแรกตี้เฮาเรียกว่าแม่ แม่ อันนี้ครูคนแรกเน่อ เป๋นแม่นี่นะ เปิ้นสอนเฮา ปู ปู ป๋า ป๋า ปอ ปอ แม่ แม่นะ ครูคนแรกก็คือแม่น่ะ ครูคนตี้สองเนาะ ครูคนตี้สองก็ตี้สอนเฮาเป๋นคนเก่งก็คือปอ เป๋นปอ แล้วก็ครูคนตี้สามเนาะ ครูคนตี้สามสอนเฮาหื้ออ่านเขียนเฮียนออกได้หมดก็คือครูตี้ในโฮงเฮียนเนาะ โอ้ สมัยนั้นตุ๊ลุงนี่มีครูนี่ มีครูอาจ๋ารย์วิรัตน์ ปันดอนตองนะ เปิ้นเป๋นครูใหญ่โฮงเฮียนบ้านห้วยอ้อนะ ตุ๊ลุงก็ยังจื้อจ๋ำอยู่ เป๋นครูประสิทธิ์ประสาทวิชาความฮู้นะ อาจ๋ารย์วิรัตน์ ปันดอนตอง ครูใหญ่ นอกจากนั้นก็มีอาจ๋ารย์ประเสริฐ วรรณวิจิตรนะ อาจ๋ารย์ประเสริฐนี่ก็เปิ้นเป๋นคนจอมตอง เหมือนว่ามาตั้งหลักปักฐานอยู่ห้วยปันจ้อยนะ แล้วก็มีครูอาจ๋ารย์สุม วังที่ยอง ครูสุมนี่เปิ้นอยู่น้ำดิบน้อยนะ เปิ้นสอน ป.2 ตลอด เวลาเฮาทำผิดนะ เปิ้นจะฟาดเฮานะ ปวดโต้ผอยกั๋นเน่อ จะลุกไม้เรียวไว้นะ มันจะเติกหยังผ่องใจ๋นะ เผลอมาเถิงกู่นเฮานะ แบะ มันจะเจ็บนะ เปิ้นใจ๋ดี อาจ๋ารย์สุม วังที่ยองนี่ แล้วก็ครูแหมคนนึ่งก็อาจ๋ารย์ฉนัย นันตินี่ ป้อครูเฮา โอ้ เปิ้นอยู่บ้านหวายเน่อ อาจ๋ารย์ฉนัย นันติ แล้วก็อาจ๋ารย์เลื่อน ตะเซี่ยว นี่ อันนี้ก็ตึงจื้อบ่ลืมเด้อ อาจ๋ารย์เลื่อน ตะเซี่ยว นี่ก็เป๋นกรรมก๋านไวยาวัจกรวัดป่าหกฟ้านี่เหรอ โอ้ อันนี้เป๋นโค้ชฟุตบอลกั๋นเน่อ อาจ๋ารย์เลื่อน ตะเซี่ยว นี่เปิ้นหนุ่มตลอดนะ เหมือนกับอาจ๋ารย์ไพบูลย์ หมอศาสตร์นี่ มีอันเตือนนี่เฮาก็ไปกล่าวเคิงโตยเปิ้นเนาะ อาจ๋ารย์เลื่อนว่า คิงยังผ่อ ผ่อนะ เปิ้นอู้กั๋นนะ เปิ้น โอ้โห อาจ๋ารย์อันหังว่านี่ เปิ้นบ่เฒ่าก็ได้เนาะ โอ้ ก็มันเป๋นเสี่ยวเดียวกับอันป้อครูเนี่ยนะ ตุ๊ เปิ้นว่า เนี่ย เปิ้นฮักษาหุ่นน่ะเนาะ ตั้งแต่ก็มันใจ๋สักหน่อย แล้วก็อาจ๋ารย์ เนี่ยเหรอ ป้อครูเฮาปู้นแหมนะ ป้อครูศรีนวล แก้วสุข ตวยเน่อ ป้อครูเน่อ เนาะ เอ้า ตอนนั้นมาก็ครูตี้สาม ครูตี้สามก็คือสอนหื้อเฮาอ่านออกเขียนได้ ครูโฮงเฮียน ครูตี้สี่ ครูคนตี้สี่ก็คือตี้สอนหื้อเฮาฮู้ใจ๊ชีวิต อยู่ในสังคมนี่คือเปิ้นน่ะนะ คือเปิ้นเฮา เอ๊ะ กั๋นเนี่ย อย่างเจ๊กฮงกับเจ๊กเฮงเนี่ยก่ะ เนี่ยเปิ้นปิ้นเปิ้นกั๋นเนี่ย มันละกั๋น เปิ้นจ้วยกั๋นเน่อ คนจีนนี่เปิ้นจะจ้วยกั๋นนะหลวง เปิ้นตกตุ๊กข์ได้ยากเปิ้นจ้วยกั๋นนะ ครูคนตี้ห้านะ ก็คือครูตี้เปิ้นสอนหื้อเฮาฮู้จีวิตคือคู่ครอง นี่ คู่จีวิตนะ คู่ข้างเตียมคิงนะก่ะหลวง คู่ครองนะ แล้วก็ครูคนตี้หก นี่มันมีแปดกั๋นนะ ครูคนตี้หกก็คือครูตี้สอนหื้อเฮาฮู้จักก๋านหื้อ ก็คือลูก นี่ ก็ส่งฮ่ำส่งเฮนอย่างนี้กั๋นเนาะ หื้อลูก ครูคนตี้เจ็ดก็คือครูตี้หื้อเฮาฮู้จักกำว่าอภัยก็คือศัตรู ศัตรูก็เป๋นครูเฮานะ เนาะ อภัยมันเฮน่ะ ศัตรูก็ก๋ายเป๋นมิตรได้นะ สุดท้ายครูคนตี้แปดใผ อ่ะ ครูคนตี้แปดนี่สำคัญกำแล้วแหละ ก็คือครูคนสุดท้ายที่สอนเราเรียนรู้ในชีวิตก็คือตัวเราเอง นี่ คติธรรมของหลวงปู่แหวนสุจิณโณเน่อนี่นะ ต้องขอกราบขอบคุณในเมตตาบารมีธรรมอาจ๋ารย์พระครูตุ๊ปี้ณรงค์ ญาณสีโล ปู๊นเปิ้นอยู่วัดทุ่งผึ้งปู๊น ส่งมาหื้อตุ๊ลุงเนาะ อาจ๋ารย์ณรงค์ พระครู ลืมละ ตุ๊ลุงจดไว้แล้วลืมไปแล้ว จื้อเปิ้น ราชทินนามเปิ้นน่ะ แล้วก็อันนี้ท่านศรัทธาญาติโยม อันนี้ก็ยังบ่ได้ว่าตั๋วนั้นน่ะ จะต๋าวันเกิด มันมีสามฉบับกั๋นน่ะ ก็เดี๋ยวจะก่อยว่าหื้อฟังในโลงเน่อ และมันมีสามต๋อนกั๋นน่ะ อันนี้ก็ติดจันทร์กั๋นน่ะ มีอยู่ 3 วัน นี่ก็เปิ้นส่งมาจากดอยสะเก็ดเน่อ แม่หยังก็ลืมไปละนะ ส่งมาจากอันตังหลวงพ่อมานิตน่ะ เปิ้นว่าจะต๋าวันเกิดเนี่ย วันเกิดเฮาเนี่ย สมมุติเฮาเกิดวันจันทร์เนี่ย มิตรกับวันจันทร์เนี่ยเป๋นวันหยัง ศัตรูวันจันทร์เป๋นวันหยังเนี่ยนะ เปิ้นจะมีนี่เน่อ อำพุก แลงเปิ้นจะว่าแถม อำพุกก็จะว่าแถม มีสามฉบับกั๋นนะ อ้าว บทตี้ 1 เปิ้นบอกว่า ตุ๊ลุงก็อ่านหนังสือจ้า ก่อยว่าไปเนาะ กลอนประดิษฐ์ลิขิตแต่งฮ้อย ริลำถ้อย เรียงรอยภาษา เก็บมาค่อนใก้ เล่าไว้ไขจ๋า กลอนวัจนา เก็บมาลำถ้อย นี่ วันนี้คุณเขนนำเรียงข่าวสร้อย มานั่งกึ๊ดก่อยลำปิด เรื่องของต๋ำรา นำมาแต่งคิด แต่งจิตเล่าอู้สู่ฟัง เก็บมาก่อนใก้ ได้เล่าไขปัน ต๋ำราเกิดวัน ฟังกั๋นเน่อเจ้า นี่ แน่พ่องแน่หลาย สายใจ๋กูเฝ้า ขออย่าละเมาเอาคิด เริ่มแรกประเดิม คุณเกิดวันติ๊ด นี่ คุณเกิดวันติ๊ดนะ ฟังเน่อ เริ่มแรกประเดิม คุณเกิดวันติ๊ด เจิญทุกคนได้มาฟัง จะต๋าวันติ๊ด มวลมิตรลูกหลาน ปิ๋นบริวาร สอนกั๋นอยากเจ้า คุณเกิดวันติ๊ดนี่สอนอยากว่ะ อายุยืนยาว มีอายุยืน ชราแก่เฒ่า เมินกว่าเผ่าพันธุ์ปี้น้อง โอ้ เปิ้นอายุหมั้นยืนยาวเน่อ อายุนักเหลือปี้เหลือน้องว่ะ มีเดชราชสีห์ มีคนห้อมล้อม เนี่ย จิตใจ๋อบอ้อมอารี คุณเกิดวันติ๊ดนี่มีใจ๋อบอ้อมอารีนะหลวงเน่อ อำนาจล้ำลึก ดุจราชสีห์ ใจ๋กว้างปอดี จ้วยคนไก๋ไก่ เนี่ย เปิ้นชอบจ้วยคนนะ ฮูปฮ่างหน้าต๋าปอดีใจ๊ได้ ติดหญิงติดจาย ไขตัก โหมกิ๋นโหมตาน ดู โหมกิ๋นโหมตาน สร้างบุญหนุนหนัก จิตใจ๋ใฝ่เอื้อเจือจูน เนี่ย บวชเณรบวชพระ มีบุญเก่าหนุน ปิ๋นเถิงเจ้าคุณพระครูเน่อเจ้า โด มีจื้อมีเสียงต๋ามธรรมเจิดจ้า เดี๋ยวก่อนเน่อ เปิ้นว่า บวชพระบวชเณร มีบุญเก่าหนุน ปิ๋นเถิงเจ้าคุณพระครูเน่อข้า มีจื้อมีเสียง ตังธรรมเจิดจ้า เข้าวัดเข้าวาเนืองนิตย์เนี่ย เปิ้นหุมวัดหุมวา วันมิตรสมพงษ์เนี่ย วันใดตี้เป๋นวันมิตรเฮานะ วันติ๊ดนะ ฟังเน่อ วันมิตรสมพงษ์ คนเกิดวันติ๊ด มิตรใหญ่ มิตรน้อย คอยฟัง พฤหัสแต๊ มิตรใหญ่ขัดใจ๋ปันนะ พฤหัสเนี่ย วันพัดนะลุงเน่อ พฤหัสแต๊ มิตรใหญ่ไขปัน มิตรน้อยยืนยัน วันเสาร์เน่อค่ะ วันเสาร์เจ้าค่ะ เออ วันเสาร์นี่เป๋นมิตรเหมือนกั๋นเน่อ ส่วนวันศัตรูนี่ ส่วนวันศัตรู เจ้าเกียงกาบอ้า ต๋ามในต๋ำราจี้วัด ติ๊ดกับอังคารศัตรูใหญ่นัก วันจันทร์ศัตรูน้อยก้อยแย่ง เออ ออกต๋ามใบปับ ออกต๋ามในปับต๋ำราจี้แจ๋ง เจ้าจอมมอยแดง เก็บมาเล่าอ้าง แน่ผ่องแน่หลาย เปิดใจ๋กว้างๆ มันเป๋นต๋ำราตวายตัก นี่เป๋นต๋ำราดู ต่อไปวันจันทร์ ฟังวันจันทร์เน่อ ต่อไปวันจันทร์เกิดก๋านมีนักตวายตักละอู้จำนัน ส่วนมากรวยทรัพย์ ส่วนมากจะรวยวะ เอ้ เฮ้ เสียงอะเนาะ ก็เดียวกั๋นเน่อ ส่วนมากรวยทรัพย์มากนักเหมือนกั๋น มีบริวารก้ำจุนก้าวหน้า มีเดชเป๋นสี บ่เหงาเจ้าข้า ลูกหลานเวียนมาคึกคัก หน้าต๋าปอดี มากมีคนฮัก ใบหน้าซอบสู้แลมอง ขยันหมั่นแต๊ ความอู้จบถอง ซอบโหมทดลอง เอาจุนได้ เอาจุนทำได้ ในด้านครอบครัวกำ เจ้าคำปันไต่ มักเฝ้าพันธุ์ดี นี่ก็ส่วนนัก เลิงมิตรวันจันทร์ กล่าวขานตวายตัก จักไขบอกถ้อยต๋ามวัน วันติ๊ดเป๋นมิตร คนเกิดวันจันทร์ วันอังคารเป๋นวันมิตรน้อย มิตรใหญ่ มิตรโต ไฮโล เดี๋ยวนะ ไฮโซบ่น้อย มิตรใหญ่คือ มิตรใหญ่จันทร์คือวันปุธนี่ แถมหน่อยนึ่งนะ อดเอานะ หลวง สำหรับศัตรูวันจันทร์เล็งหลุด ต๋ำราบอกได้ยืนยัน วันอาทิตย์ ศัตรูวันจันทร์บอกต๋ามต๋ำนานวันศัตรูน้อย ส่วนศัตรูหลวงวันจันทร์กล่าวถ้อย กอยอ่านเล็งกอยจี้แนะ วันพฤหัสบดี ต๋ำราแยกแยะในปับบอกอั้นบรรยาย แต๊กาบ่แต๊ แต๊กาบ่แต๊ แน่ผ่องแน่หลาย แต่กำบรรยายต๋ำราว่าอั้นนะ ฟังกั๋นสบาย เน่อเดือนไหลดัน ขออย่ากดดันลำปิด วันต่อไปวันอังคาร ปฏิภาณเลิงฤทธิ์ มีจิตอบอ้อมอารี นี่วันอังคารนะ อู้จ๋าอ้อมค้อม ดูมีศักดิ์ศรี ราชการ ฮับราชการดี ก๊าขายบ่ได้ ก๊าขายนี่บ่ตะหือนะ ได้ฮับราชการว่า อายุอานาม เจ้าคำปันไต่ เมินกว่าวงใหญ่ปี้น้อง อายุนี่จะเมินนะ เมินกว่าวงใหญ่ปี้น้อง โขดง่ายใจ๋ดี นี่ มักมีเปื้อนพวกพ้อง ทำคุณบ่ขึ้นเน่อนาย เออ ทำคุณบ่ขึ้น มีเดชมีทรัพย์ แต่มักอับเฉา นะ มีเดชมีทรัพย์ แต่มักอับเฉา จ้วยเหลือคนเอาเป๋นศัตรูได้ นี่ โผดสัตว์เป๋นคุณ โผดคนต่ำใต้ ฮ่วมฮับโผยภัย อยากตุ๊กข์ ขึ้นโฮงขึ้นศาล วิดว่า วุดวิดติดคุก เพราะหลงเจออั้น พัวพัน พันพัว ฟังกำเปิ้นแต๊ แต่กิ๋นข้าวโต เจ้าจี๋ดอกบัวมักมีดังอั้น เนี่ย อันว่า มิตรวันอังคาร ไขก๋านสอดดั้น วันปุธก๋างคืน มิตรน้อย มิตรใหญ่อังคาร วันศุกร์เรียบร้อย ส่วนศัตรูน้อยอังคาร วันเสาร์แน่แต๊ ต๋ามตี้ไขก๋าน ศัตรูใหญ่อังคาร คือวันติดเจ้า บทนึ่งจบก่อน กำวอนแบบเบา จะขอทูลเล่ายอบยั้ง บทสวดต่อไป บทสองต่อไป อย่าได้พลาดพลั้ง บทนี้เต้าอี้ก่อนน้อ อีโด เขียนมาปอ บทนี้เต้าอี้ เต้านี้สู่กั๋นฟังก่อนแหละนายเฮย โธ่ หิ้มจบหอตุ๊ลุงอะ สุมาเด้อเนาะ ศรัทธา มีกะแอมกะอายได้ยอแห้งจ้ะ เดี๋ยวก่อนเนาะ เดี๋ยวก่อนเนาะ ตุ๊ลุงขอตั๋วดื่มน้ำฮ้อนกำเดียว เอาละเนาะ ศรัทธาญาติโยมตังหลาย โอ้ มันกะแอมกะไอได้โยม มีหยังอะ ตุ๊ลุงก็บ่เมื่อยบ่ไข้หยังนะ แต่ว่าไปจิบน้ำอุ่นน้ำฮ้อน เตียวไปเตียวมาหื้อหน่อยนึ่งเอี้ย เอา มาอู้กั๋นต่อเนาะ ศรัทธาญาติโยมตังหลาย เจ้าก็ขอโต้ษตี้เปิ้นเขียนมาตวยเน่อ ตุ๊ลุงมันผญาอยู่ใส่ขุนตึก มันอ่านหนังสือจ๊า จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น มันได้เรียบเรียงแต่ว่าเนาะ ก็ต้องขอขอบคุณตวยตี้เปิ้นส่งมานะ สำหรับใบหนังสือเปิ้นเขียนมาดอกนี่นะ หนังสือเขียนกับพิมพ์มันเหมือนกั๋นเนาะนะ อันนี้จะเอาเตาตั๋วพิมพ์ไปกำเนาะ เอาบทนี้กำนึ่งก็จะได้ จะใดก็ต๋ามก็ขอบคุณตวยตี้เปิ้นส่งมาเนาะ อย่างบทตี้สองตี้สามแถมนี่นะ ธรรมตี้เป๋นไปเปื้อความเสื่อมของอุบาสกอุบาสิกาเฮานี่นะ มีเจ็ดประก๋านศรัทธา ฉะนั้นเฮาจะไปลืมเน่อ เจ็ดประก๋านดังต่อไปนี้นะ เฮาก็มาสนใจ๋หน่อยนึ่งเนี่ย วัดวาอารามเฮานี่จะไปละ เวลามีเรื่องมีราวหยังก็ดีเนาะ มีก๋านมีงานตางบ้านตางจอง เฮาก็ปึ้งปาอาศัยกั๋น ถ้าว่าอุบาสกอุบาสิกาขาดความดูแลเจ็ดประก๋านนี่นะ นึ่ง อุบาสกอุบาสิกานะ ขาดก๋านเยี่ยมเยือนพระภิกษุสามเณร นี่ ตางวัดตางวาเฮาเนี่ย ศรัทธาเนาะ อย่างตี้อยู่ตี้สุมาเนาะ อยู่อย่างตี้วัดพระธาตุดอยน้อยเนี่ย เกือบ 20 กว่าชีวิตเนี่ย อยู่ตวยกั๋นเนี่ย โดยรับความดูแลของหลวงพ่อหมดอะ ว่าจะส่งหามส่งเฮน เป๋นตุ๊เป๋นเณรนะ เป๋นพระเป๋นเณร แล้วก็ตางคณะศรัทธาก็มาผ่อก้อยดูแลพ่องนะ ก๋านเยี่ยมเยียน หรือว่า 7 วันในเฮามาเตื้อนึ่ง อย่างพูกเนี่ยเป๋นวันศีล เปิ้นก็มาวัดมาวากั๋นนะ เพราะว่าพระสงฆ์สามเณรนี่ก็เนื่องโดยอาหารนะ อาหารก๋าย เฮาก็ได้ฮับจากป้อออกศรัทธา อาหารใจ๋ศรัทธาก็ได้ฮับจากครูบาอาจ๋ารย์นี่ก่ะเนาะ แลกเปลี่ยนกั๋น เอื้ออาทรซึ่งกั๋นและกั๋นเนาะ เจ๊กเฮงนั่นน่ะ เปิ้นยังละลืม เปิ้นเกยมาซุกหัวนอนใต้ถุน ใต้ถุนกุฏิ หลวงป้อเปิ้นก็อนุญาตเนาะ เปิ้นเมตต๋าหื้ออยู่ซุกหัวนอนน่ะ มาจากแผ่นดินใหญ่เมืองจีน ข้ามน้ำข้ามทะเลมา แล้วก็มาพักอาศัยอยู่ใต้ถุนกุฏิ เก็บเงินเก็บทองมาได้ก็ฝากหลวงป้อเก็บไว้อะนะ จุว่าเปิ้นได้เป๋นใหญ่เป๋นโต มีเงินมีทองเป๋นเจ้าโสก็บ่ลืมนะ อุปถัมภ์วัดนั้นแต๊ๆ นะ กั๋นมีวัดนั้น แม้แต่ไม้ก้านบ่ยังเอามาตะหักตะหาง ติดคำติดแก้วติดแสง เพราะว่าเปิ้นบ่ลืมกุณเนาะ แล้วก็ข้อตี้สองนะ ข้อตี้นึ่งนะก็อุบาสกขาดก๋านเยี่ยมเยียนพระสงฆ์สามเณรนี่เนาะ ข้อตี้สองก็อย่าละเลยก๋านฟังธรรม นี่ศรัทธาเนาะ ฟังเตสน์ฟังธรรม ฟังธรรมนี่ก็เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็จะไปลืมจะไปละกั๋นนะ ก๋านฟังน้ำฟังธรรมนี่ก็มีอานิสงส์เหมือนกั๋นนี่ศรัทธา ฟังเตสน์ฟังธรรมหยังก็ต๋ามเน่อ แม้แต่ว่าเฮามาฟัง เฮามาฟัง แต่บ่ก็เปิ้นเมาแต๊ๆ เนี่ย เปิ้นก็ว่าเป๋นจ๊ะเป๋นหนะนะ ก๋านฟังนี่มันมีอานิสงส์เน่อโยมเน่อ ฟังนี่มีอานิสงส์อย่างใด เอา มีหลายอย่างอะ ก๋านฟังเนี่ย เพราะว่าสิ่งตี้เฮาบ่เกยได้ฟังก็ฟังเนี่ย สิ่งตี้เฮาเกยบ่ฮู้ก็ฮู้มา ครูบาอาจ๋ารย์เปิ้นก็จะเซาะหาก้อนไก่เอา เพราะว่ามันจะมีอยู่ห้าประก๋านด้วยกั๋นในก๋านฟังเนี่ย นึ่ง ก็ย่อมได้ฟังสิ่งตี้บ่เกยฟังเนาะ สอง สิ่งใดตี้เกยฟังแล้ว ยังบ่เข้าใจ๋ก็ย่อมจะเข้าใจ๋ชัดแจ่มแจ้งขึ้น สาม บรรเทาความสงสัยหื้อได้ สี่ ทำความหันหื้อถูกหื้อตรง แล้วก็ห้า จิตใจ๋ของผู้ฟังย่อมผ่องใส เนี่ย ศรัทธาญาติโยมก็จะหันว่า เวลาว่าครูบาอาจ๋ารย์เปิ้นได้มาออกรายก๋านนะ โอ้ย เปิ้นโทรกั๋นมาวุ่นๆ เลยเนาะ โทรมา เออ อยู่ไหนตุ๊เจ้า เขาไม่ได้หมด ยามออกสะเตือก่อน มันมีหลายสาเหตุนะ อินเทอร์เน็ตบ่เสถียรพ่องก้า ดับพ่องก้าอีกอะ ไฟฟ้าดับก้า ไอ้แม่เขานี่ก็ถ่าก็จะฟังอยู่หั่นนี่ เออ สาเหตุมันมีหลายอย่างนะ เออ แล้วก็สามเน่อ สามนี่เปิ้นก็บอกว่า ศึกษาในอธิศิลป์เนี่ย บ่ศึกษาในอธิศิลป์ ก็คือบ่ศึกษาน้ำธรรมกำสอน แล้วก็ข้อตี้สี่ บ่เลื่อมใสในพระมหาเถระ นี่ ข้อตี้ห้า ตั้งจิตติเตียนนะ คอยเพ็งโทษในก๋านฟัง ในก๋านฟังธรรม นะ แล้วก็ข้อตี้หก แสวงหาเขตบุญนอกพระพุทธศาสนา ข้อตี้เจ็ด กระทำสักการะก่อนในเขตนอกพระพุทธศาสนาอีกอะ อันนี้นะ เปิ้นว่าอั้นเนาะ เอาแถมบทนึ่งนะ อันนี้ก็ของอาจ๋ารย์นิพนธ์เนาะ คนโคราชเปิ้นส่งมานะ โอ้ เข้าท่านะ กั๋นตุ๊ลุงอธิบายก็กว้างเหมือนกั๋นอะ อานิสงส์ของก๋านไปงานศพนี่หกอย่างด้วยกั๋น ศรัทธานะ ไปงานศพได้หยังพ่อง บ่ใจ้ว่าไปอย่างเตียนนั่นน่ะ ไปแก๋งเป๋นเกิบนะ ไปเสิร์ฟอาหารนั่น ทำใจ๋นะ มีอยู่หกอย่างด้วยกั๋น ก๋านเฮาไปงานศพนี่นะ มีประโยชน์หรือว่ามีอานิสงส์ในงานศพห้าหกอย่าง ข้อตี้นึ่ง ได้ไปแสดงความเคารพนับถือต่อผู้ต๋ายเนี่ย อย่างน้อย ศรัทธา ไปจิธูปจิเตียน ขอขมากายกรรม วจีกรรม มโนกรรม บางเตื้อบางทีข้าพเจ้าอาจจะได้ล่วงล้ำก้ำเกินต้านโดยกายวาจาใจ๋ ก็ขออโหสิกรรมไปเป๋นบาปเป๋นกรรมกั๋นเน่อ ตี้ต้านติดหนี้ผมนานานะ ยกหนี้หื้อเน่อ นะเนาะ กั๋นเปิ้นเฮาติดหนี้เปิ้น เฮาก็ไปฮับสังหื้อกะ ไปเป๋นหยังเนาะ บอกกล่าวเปิ้นเน่อ ข้อตี้สอง ได้หันใจ๋เจ้าภาพ นี่ ได้หันใจ๋ต้านเจ้าภาพ แสดงความจำนง เป๋นหยังเนาะ เปิ้นป๊นตุ๊กข์ไปแล้วแต๊ เปิ้นไปดีแล้วนะ เป๋นหยังไง เขาฮับสังแก่นนึ่งเน่อ เนาะ ข้อสามเนาะ ได้ซึมซาบสัจธรรม เขาก็ไปฟังเตสน์ฟังธรรมกั๋นเนาะ งานศพเปิ้นจะมีก๋านฟังเตสน์ฟังธรรมเนาะ ฟังสวดอภิธรรม ฟังเตสน์ฟังธรรมไปเนาะ ข้อตี้สี่ ได้หม่ำข้าวตุ้มเนี่ย หม่ำ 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 เปิ้นว่าได้หม่ำข้าวตุ้ม มันตึงมีดูของหวานนะ แต่ก่อนอื่นเนี่ยนะ ศรัทธาก็หื้อเปิ้นแล้ว เตสน์สวดเนี่ยแล้วก่อนเนี่ยก็เอามาเล้งนะ ข้าวตุ้มนี่ คันเวลาว่าเปิ้นก่ำลังเตสน์เอามาเล้งกั๋นเนี่ย มันเป๋นโกลาหลเนาะ ศรัทธาก็ปวดตัว น้ำป๋าไปไหน น้ำป๋า เอามาปี้ถ้วยนะ มาปี้ถ้วยนะ น่ะ มันโจโกลาหลกั๋นดู บ่ใจ้ฟังเตสน์นี่ เขากิ๋นกั๋นไปนะ กิ๋นข้าวตุ้มมันแฮงอย่า กิ๋นกั๋นไป กิ๋นกั๋นไปก็ฟังกั๋นไปนี่ ตุ๊เจ้าเตสน์ไปก็กลืนน้ำลายตวยไป มันก็มันหอมอย่า กิ๋นข้าวตุ้มมันกิ๋นมันแฮงอย่า ฮ้อนต๊องวาบวาบ ข้อตี้ห้าเนาะ ได้ชื่นชม หรือว่าของสำรวย โอ้ อย่างนั้นว่าตุ๊ลุงอู้ เป๋นงานตี้ไหน อำเภอสังวะนะ ตุ๊ลุงก็ลืมไปแล้วนะ คนตี้เปิ้นเสียแก่จีวิตนั่นนะ เป๋นเศรษฐีกั๋นจะหาเนาะ เปิ้นเก็บเงินทั้งจีวิตว่ะ บอกหื้อลูกหื้อหลานเปิ้นว่าเอาเลย เงิน 1 ล้านบาท ใส่ซอง ซองละ 1,000 1,000 ฉบับลง กั๋นใผไปส่งศพป่าจ๊าได้หมดนะ ไปขึ้นทะเบียน ลงทะเบียน แล้วก็ไปวางดอกไม้จันทน์ แล้วก็เวียนมาฮับของชำร่วย แบงก์ 1,000 โอ้โห คนแน่นขนาดนั้น โอ้โห งานนั้นนะ คนแน่นขนาดอะ และเปิ้นก็เป๋นระเบียบ ผมจะลู่กั๋นเนาะ เปิ้นก็เป๋นระเบียบเรียงคิวกั๋นไปกะ ก็กั๋นมีก็ดีเนาะ ศรัทธา กั๋นเฮามีอะ บ่โท มันก็นาแก่กะ อันนี้ก็เป๋นดีของเปิ้น สุดท้าย ข้อตี้หก ได้ร่ำรวยตังรัฐ นี่ ได้รวยตังรัฐ ซ้ำเตื้อก็เอาอายุเปิ้นเนี่ยเนาะ อย่างอายุหลวงหม่อนทาเนาะ 97 อะ เต็มเป้า อันนี้บ่ใจ้สนับสนุนเนาะ แต่มันมาจับอายุเปิ้นบ่ได้เนาะ เอาเฮ็ดได้อีกกั๋นเนาะ ศรัทธาเนาะ ก็เดี๋ยวตุ๊ลุงมีรายจื้ออยู่นะ ก่อนตี้จะอ่านรายจื้อเนี่ยก็ขอประกาศข่าวสารงานบุญสักหน้อยเนาะ ก็ในระหว่างวันตี้ 6 ถึง 11 กุมภานี่ก็ 64 เนี่ยนะ พูกวันฮือเนี่ยกะ ตางคณะสงฆ์ตำบลวังผาง โดยมีท่านพระครูสุตตะกัลยาณกิจ อาจารย์มหาจำลองเนาะ เจ้าคณะตำบล เปิ้นจะมีก๋านเข้ากรรมปฏิบัติธรรมตี้โสสาธุดงควัตร ป่าแฮว ป่าจ๊า ป่ากำของบ้านดุงโลงเนาะ ป่าแฮวใหญ่โลงแต๊ๆ ศรัทธา แล้วก็วันสุดท้ายเปิ้นจะตานเมรุ โดยวันตี้ 11 ออกกรรมวันนั้นน่ะนะ แล้วก็จะตานไส้ตานแตน แล้วก็จะตานเมรุโตยอีกอะนะ ได้ฮับงบประมาณจากเทศบาลตวยเนาะ ไปกิ๋นไปตานกั๋นเน่อ ต๋อนเจ๊าก็ไปสร้างข้าวกำเนาะ ไปตานกู้ข้าวกู้น้ำกั๋น ไปร่วมบริจาคไฮฮอมสร้างศาลาเก้าห้อง สร้างตี้นอน หรือว่าสร้างบ้านหลังสุดท้ายเฮาเนาะ บ้านหลังสุดท้ายเฮา ก็ตี้จะไป เมื่อว่าเฮามีหมดลมหายใจ๋ก็ไปตี้หั้นหมดอะนะ เมื่อคืนก็ไปฟังเตสน์ฟังธรรม คืนวันตี้ 8 ต้านพระครูอภิวัฒนวิกรมเน่อ ต้าน ผอ. เฮาจะไปเตสน์แสดงธรรม ตุ๊ลุงก็ได้ฮับนิมนต์จะไปเตสน์แหละ กั๋นเตสน์ก็มาหลายโผดอะกะ แต่ได้ไปจ้วยเปิ้นอยู่ ป้อหลวงสมบัติไว้วาง ได้นิมนต์มา วันตี้ 2 เถิง 10 อันนี้ก็งานทำบุญสัตตมวารเน่อ เปิ้นก็หลังจากตี้ว่าพระมหาเถระของเฮาได้ละสังขารไป เสาหลักตางพระพุทธศาสนาเนาะ ครูบาเจ้าพันนี่ พรหมเสโน หรือว่าหลวงป้อต้านหลวงปู่ พระครูพินิจสารธรรม ตี้ปรึกษาเจ้าคณะตำบลตวย แล้วเจ้าอาวาสวัดพระพุทธบาทห้วยต้มอดีตนะ เปิ้นก็ตั้งศพบำเพ็ญกุศลเน่อ หลวงปู่ได้ละสังขารไปเมื่อวันตี้ 2 เถิง 10 วันตี้ 10 ก็เปิ้นจะทำบุญสัตตมวารปิดศพเน่อ ปู๊นตี้วัดพระพุทธบาทห้วยต้ม แล้วก็วันตี้ 2 เถิง 6 กุมภาเน่อ เปิ้นก็เจิญโฮมทำบุญบำเพ็ญกุศลศพนะ ต้านครูบา ต้านพระครูปัญญาวรานุยุตเนาะ ซึ่งเป๋นอดีตเจ้าคณะตำบลเหมือนกั๋น แล้วก็อดีตเจ้าอาวาสวัดเมืองจี เปิ้นได้ละสังขารไปได้ 2 ปี๋กั๋นเนาะ แล้วก็เปิ้นจะได้พระราชทานในวันตี้ 6 เน่อ แล้วก็ตึงวันตึงวันนี่ก็ไปฟังเตสน์ฟังธรรม ไปปู๋จาโลไม้เงินโลไม้คำ ปู๋จาผ้าบังสุกุล ไปฟังสวดพระอภิธรรม แล้วก็ไปฟังเตสน์ฟังธรรมกั๋นตี้วัดเมืองจีโหลงเน่อ เนาะ แม่นกะ วัดเมืองจีเน่อ วันตี้ 6 ก็เป๋นวันพระราชทานเพลิงศพนะ โอ้ อู้เถิงว่าครูบาหลวงป้อพระครูปัญญานี่นะ เปิ้นนี่เป๋นผู้นำอนุรักษ์เน่อ เปิ้นจะมีสวดเบิกก้านี่ เปิ้น โอ้ สำนักของเปิ้น เปิ้นสวดเบิกโล ไปหมดอะ เปิ้นสวดเบิกตี้ไหนเปิ้นไปหมดอะ เวลาเปิ้นจะลองก้ามสังก้ายนะ อบรมสมโภชต่างๆ เปิ้นจะนำแบบเป๋นผู้นำสวดเบิกตวยนะ แล้วก็เปิ้นเป๋นจ้างซ่อมตวยเน่อ ซ่อมเครื่องเสียงก้ามหยังเนี่ยนะ อันเครื่องใจ๊ไฟฟ้าเนี่ย เปิ้นเป๋นจ้างซ่อมตวยนะ ตุ๊ลุงก็เกยไปซื้อวิทยุน้อยนะ วิทยุเก่าเปิ้นน่ะ เปิ้นซ่อมขายอะนะ แล้วเปิ้นหุมกองโหลงตวยเนาะ เน่อ ไปลืมเน่อ ไปกิ๋นไปตาน ไปโฮมทำบุญตวยเปิ้น ในวันตี้ 19 20 กุมภานี่ก็ตางคณะสงฆ์คลื่นสีขาวเนาะ โดยก๋านนำของต้านพระครูอภิวัฒนวิกรม ผู้อำนวยการเฮา พร้อมกับคณะสงฆ์ แล้วก็ญาติธรรมตังหลาย เปิ้นจะไปแสดงน้ำจิตน้ำใจ๋ หื้อก๋ำลังใจ๋ปู๊นเน่อ ตี้ต้านพระอาจ๋ารย์สมชาติ แต่โฮงเฮียนตุงโป่งเปิ้นมีกิจกรรมหลายอย่างนะ ตี้เมืองปานปู๊นนะ ใผจะไปก็นะ เกียมเนื้อเกียมตั๋วเน่อ โฮมตั๋วกั๋นนะ จะแม่จันนี่แน่นอนอะ แม่จันนี่จะไป มีรายจื้อหน่อยเนาะโยมเนาะ ขอขอบคุณในเมตตาบารมีธรรม หลวงพ่อมานิต ถาวโร ยอดชมพูนะ สำนักสงฆ์ฮ้อมบุญ เปิ้นอยู่ป่าไม้แดงดอยสะเก็ด ก็คุณแม่อำพันธ์ ทาวันนะ เปิ้นทำบุญวันคล้ายวันเกิด 11 กุมภาตี้ผ่านมาเนี่ย เปิ้นก็เลยไปซื้อเครื่องเป่าใบไม้นะ แล้วก็เครื่องเป่าฝุ่นดูดฝุ่นเนี่ย พร้อมด้วยสาย 50 เมตรนะ ก็จะมูลค่าก็ 2,000 บาทนะ ก็เปิ้นเอามาถวายตี้วัดพระธาตุดอยน้อย ว่าตุ๊ลุงแขนจุบ่เลยมัน แขนจุบ่เลยแล้วเอา แล้วก็มันจะหนักเก่านะ มันร้อนหล่อเนาะ ก็เดี๋ยวก็จะลุยแล้วนะ มืดนะ ขอบคุณเน่อ เปิ้นโฮมทำบุญมาโดยหลวงพ่อมานิต ป้อหนานคำ แม่ทอง ไฝแดง อันนี้ป้อจ๋ารย์เน่อ โฮมทำบุญ พร้อมด้วยบุตรหลานทำบุญไว้ชาตินี้และชาติหน้าเนี่ย ป่าไม้แดงเหมือนกั๋น โฮมทำบุญมาแถมหนึ่งซอง ขอบคุณเน่อ ป้อหนานเน่อ ก็เปิ้นเขียนมาก็ยังบ่ได้อ่านเลยนะ เปิ้นฝากหนังสือมาตวย เขียนมาตวย กำหยังต่างๆ นั่นกะ ครอบครัวของแม่ลำดวน เป่งโท นะ บ้านป่าไม้แดง หมู่ 9 ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ โฮมทำบุญมาแถมหนึ่งซองเนาะ ขอบคุณเน่อ นายสมปรารถนา ยอดชมพู บ้านแม่จอง ตลาดใหญ่ ตำบลตลาดใหญ่ อำเภอดอยสะเก็ดเน่อ อันนี้เป๋นโชเฟอร์กั๋นเนาะ บ่ใจ้กะ เปิ้นบริจาคมา 100 บาทนะ ขอบคุณนะ ยายบัวผาย ยอดชมพู บ้านแม่จอง ตำบลตลาดใหญ่ อำเภอดอยสะเก็ด ร่วมทำบุญมา 100 บาท ยินดีนะยายเนอะ ฟังกั๋นอยู่ก่อ นายกำมล นางสาวณัฐกมล ณัฐมนเนาะ ณัฐกมล ยอดชมพู จากเพชรบุรี บ่ฮู้จังหวัดเพชรบุรีปู้นนะ ร่วมทำบุญแถม 100 บาทเนอะ พร้อมครอบครัว อันนี้ก็เนี่ยโชเฟอร์ นายชัยภพนะ นายชัยภพ นางสังวาลย์ ยอดชมพู พร้อมด้วยครอบครัว บ้านแม่จองเนอะ ตลาดใหญ่ บริจาคแถม 100 บาท โชเฟอร์สารถี ตุ๊ลุงมานิต ถาวโร นี่นะ ค่าน้ำค่าไฟ 100 บาท ตุ๊ลุงมานิต ถาวโร ฮอมกั๋นเตสน์ตุ๊ลุง แลงเปื้อเกิดเนอะ จะเตสน์นะ ตุ๊ลุงมันเวลามันบ่ปออะนะ แลงเปื้อเกิดเนอะ จะสอธรรมตุ๊อุ้ยมาเตสน์เกิน อันนี้เป๋นเจ้าภาพกั๋นเตสน์ แล้วก็แม่เพ็ญด้วยเนอะ แม่เพ็ญขาวเตี้ยตวย ตุ๊ลุงมานิต ถาวโร ยอดชมพู ก็ฮอมร่วมทำบุญแถมหนึ่งซอง แถม 500 บาทเนอะ สำนักสงฆ์ฮอมบุญ ขอบคุณเนอะ หลวงพ่อมานิต แม่วันเพ็ญ ดาววี บ้านแม่ฮ้อยเงิน หมู่ตี้ 1 ดอยสะเก็ด ร่วมทำบุญบริจาคมา 100 บาทเนอะ นายอุดม ดวงชัยยา ป่าไม้แดง หมู่ 9 หนึ่งซองนะ แล้วก็มีนางกรกมล เขยกลาง พร้อมด้วยครอบครัว บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย ร่วมบริจาค ฮอมก้าน้ำก้าไฟวัดพระธาตุดอยน้อย 200 บาท ยินดีเนอะ แม่ลำพันธ์ ทาวันนะ นี่ ตานไหว้ภายภาคหน้า แถม 100 บาท ป่าไม้แดงนะ อันนี้ก็เจ้าของเคิงอะ เคิงเป๋า ทำบุญวันเกิดด้วยนะ สุพิน พิจักโนเนาะ พิจักโน สุพิน พิจักโน นี่เปิ้นก็ทำบุญจากป่าไม้แดงเหมือนกั๋นนะ หนึ่งซองเนอะ นายบุญรัตน์ นางศรีไพร ดาวเวียงกัน เนี่ย ป่าไม้แดงเหมือนกั๋น ดอยสะเก็ด ร่วมทำบุญแถมหนึ่งซอง แล้วก็นางอำพร สามหงส์ ป่าไม้แดงเนี่ย ร่วมทำบุญแถมหนึ่งซองนะฮะ แล้วก็เปิ้นมีรายจื้อนะ เดี๋ยวก่อนเนอะ ศรัทธาเนอะ ตุ๊ลุงก็จดไว้นะ กั๋วลืมอะ โอ้ คุณแม่ตังหลายวันนั้นเปิ้นมาเนอะ แม่อำพร สามหงส์ แม่สมพร ดวงชัยยา แล้วก็แม่ศรีไพร ดวงเวียงกัน นะ ดาวเวียงกัน สุมาเด้อ แม่สุพิน พิจักโน แม่พันธ์ ทาวันนะ แล้วก็นายชัยภพ โชเฟอร์ ดู อันนี้เปิ้นมาวันนั้นนะ ตี้เปิ้นมาร่วมกิ๋นร่วมตานกั๋น ขอขอบคุณเด้อ ขอบคุณ เอาปอนตวยกั๋นตึงหลงกั๋นเด้อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โอ้ ต้องขอขอบคุณในเมตตาบารมีธรรมหลวงป้อมานิตตวย แล้วก็ศรัทธาญาติโยมตังหลายตวยเนาะ แต่คืนแล้วนอนบ่ใค่หลับก็เลยมาฟังซอ โอ้ ท่านผู้นึ่งผู้ใดซอคณะหยังเนี่ย จันติ๊บนะ ผ่องพันธ์ จันติ๊บเนี่ยนะ จันติ๊บ จอมตอง พันนีนะ โอ้ เปิ้นซอเข้ากั๋นหล่องๆ โมนโธ่ แล้วว่าก็เจ้าหน้าตี้สถานีเฮาก้าเนาะ เปิ้นเอาซอประวัติครูบาเจ้าศรีวิชัยนะ แม่ครูโบซอน ป้อครูเรวัตอะ โอ้ ตุ๊ลุงฟังนี่กัดอก เปิ้นซอนี่เป๋นตี้โมนนะ บารมีครูบาเจ้าศรีวิชัย โอ้ จังซอนี่เปิ้นมีไหวพริบปฏิภาณเนี่ยเนาะ ศรัทธา เปิ้นถ้าได้กิ๋นออกผญานะ เฮาฟังแล้วก็โมนอกโมนใจ๋แหละ ซอกั๋นเข้ากั๋นหล่องๆ กู้ท่องกู้ซอเปิ้น อย่างแม่ครูแสงเอ่ย สุริยมนต์นี่นั่นแหละ คณะดาวรุ่งนี่น่ะ เปิ้นก็ซออยู่นะ เปิ้นออกงานอยู่เนาะ มีก๋านมีงานก็ติดต่อได้ เปิ้นอยู่แม่ขานหลังถ้ำนี่นะ แม่ครูแสงเอ่ย สุริยมนต์ คณะดาวรุ่ง โต๊ะสมัยตุ๊ลุงเลี้ยงควายแล้วนะ เปิ้นซอนะ เปิ้นก็เปิ้นซอเป๋นคณะเนาะ จ๋ำปาสี่ต้นก้าหยังก้าอีกอะ โมน อันนั้นก็ฟังน้ำฟังซอไป ก็กระเตื้อก็เจ้าหน้าตี้เปิ้นเอาใส่ กระเตื้อเปิ้นก็เอาเพลงใส่พ่องนะ เปิ้นอยู่ในระหว่างก๋านทดลองอยู่เนาะ แถมมื้อนั้นเฮาก็จะได้ฟังตางฆราวาสญาติโยม ป้อหลวงหนานเขา ปู่หมวดชัยพรเขา เปิ้นก็จะมาออกรายก๋านน่ะนะ อีกอะเนาะ อันนั้นศรัทธาญาติโยมก็อดถ้าดาฟังกั๋นไป วันพูกนี้ก็เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยมก็ไปวัดไปวากั๋น เดือน 5 จะแฮม 8 ค่ำแล้ว วันเวลาล่วงเลยผ่านไป วันนี้วันตี้ 4 แล้ว พูกก็วันตี้ 5 วันตี้ 6 ก็จะเป๋นวันเสาร์ครับ วันตี้ 6 อันนั้นก็อันบอกเอิ้นเจิญจวนศรัทธาญาติโยมตี้ตุ๊ลุงประกาศข่าวสารงานบุญไปก็ดี ก็ไปกิ๋นไปตานกั๋น งานปอยลอก งานขาวดำ ตี้ไหนตังใดมีก็ไปเนาะ เอาละเนาะ ศรัทธาอู้ไปก็มันคอแหบบ่ได้ ความจริงเหมยมันไขเนี่ยแหละ ตุ๊ลุงก็จะเปลี่ยนบรรยากาศ เปลี่ยนกั๋นในก้ำเนาะ หลวงเขาก็จะโทรมาก็โทรมาแล้วเนาะ ก็นี่นะ โทรมากั๋นพ่อง ศรัทธาญาติโยมอู้จ๋าปราศรัยกั๋นไป หมอกปอสมปากสมคอเนาะ เก่าพ่องใหม่พ่องนะ รายใหม่ก็เข้ามาพ่องเนาะ เดี๋ยวตุ๊ลุงจะบอกเบอร์กั๋นเน่อ 089 955 6506 นะ โทรกั๋นเข้ามาเน่อ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยอง แม่น้อย เจ้า ต๋อนแรกก็จะเอามาฆบูชามาออกเนาะ พอดีได้ยินตุ๊ลุงว่า ว่าอันนี้ลืมไปเลยมา เหตุก้อนกตัญญูเนี่ยเจ้าเนาะ กตัญญูฮู้คุณนั้นสำคัญนัก เพราะเป๋นหลักของคนดีมีครบถ้วน หื้อระลึกตอบแตนต๋ามสมควร คนดีล้วนมีใจ๋หมั่นกตัญญู กตัญญูฮู้คุณจุนสนอง หวังฉลองตอบแตนอย่าโสดเขา หน่อยหรือนักเต้าใดแล้วแต่เฮา จักเป๋นเงาต๋ามต๋นของคนดี ยกตั๋วอย่างเจ๊กเฮงเปิ้นทำนั้น กู้คืนวันบ่หื้อขาดตอบสนอง เอาไม้ก๋านตี้หาบมาปิดทอง ตอบสนองระลึกนึกเถิงคุณ ใผทำได้ก็จะดีเป๋นสีสัก มีคนฮักตั๋วไปในกู้ตี้ จะอยู่ไหนกับใผ ใผฮู้ดี ก็เป๋นสีแก่ต๋นคนฮักเอย เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า ลูนะเจ้า ลูกั๋นนะเจ้า ภาษาไทยแปลว่าแย่งกั๋นเจ้า ไหว้สาเจ้า ขอบคุณแม่น้อย แม่น้อยนี่ผญาดีเด้อเนาะ ว่าหันเขียนหันได้เลยอะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพร ป่าเส้า เจ้า โยมพรป่าเส้ามาแล้ว โอ้ ฟังตุ๊ลุงตั้งแต่เมื่อเจ๊าแล้วนะเจ้า ฝากความกึ๊ดเถิงหายายน้อยเน่อ ยายน้อยนะ โห สายนี่มาตี๋แล้ว เดี๋ยวเข้ามาใหม่เน่อ โยมพร เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อน้อยบุญปัน เจริญปอน เจริญปอน ป้อน้อย ครับผม ฟังหาตุ๊ลุงอยู่เด้อ ดีใจ๋ตุ๊ลุงมาวันนี้ พัดศุกร์เสาร์อะเนาะ ครับผม ฟัง มันตุ๊ลุงอธิบายอะ อย่างมันชัดเจนดี อ๋อ ดีกะ ฟังเข้าใจ๋ง่าย 7 วันได้ฟังตุ๊ลุงแค่ 3 วันเนี่ย ดีใจ๋ขนาด แลงบึกก็มาอยู่เนอะ ฟังแลงบึก ผลกู้องค์อะ แต่ตุ๊ลุงมา 3 วันแล้วตุ๊ลุงต่างฟัง สมเด็จก็แตนเปิ้นพองอะนะ ครับผม กราบไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะ โอ้ ขอบคุณป้อน้อยแต๊ๆ สาธุ สาธุเน่อ ครับ ผม ครับผม กราบไหว้สาครับ ป้อน้อยบุญปันมโนคร เมืองฝางเสาหินเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่สีทอนกั๋นเนี่ยเนาะ เจ้า แม่สีทอน ฟังแต่เจ๊าแล้วเน่อ หนองบัวไชยปราการเนาะ เจ้า ไหว้พระเจ้าตุ๊ลุงตุ๊ลุง อ๋อ เจ้า ดีกะ ดีกะ เพลงม่วนดีแต๊ แต่กี้ขันน้ำ ตุ๊ลุงคอแห้งนะกะ บ่ต้องขอน้ำกิ๋นหน่อยอะ มันพูกเปิดเลยเน่อ ม่วนดี เจ้า ก๋ำลังใจ๋เน่อ เจริญปอน สาธุ เจ้า สาธุเจ้า ถ้าว่าใผลูกเจ้าก็ได้ฟังเพลงนะ นัก เจริญปอน มาจากเจ้าตุ๊ลุงเน่อ โอ้ แม่เพ็ญ เอ้า ว่าไปเลย เจ้า แสงไฟสว่างกาย แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนนะตุ๊ลุงเน่อ โอ้ ดีก่ะ เจ้า ขอบคุณเน่อ แล้วก็ไปปะนะจ๊ะตุ๊ลุง ฮะ ตุ๊ลุงวันนี้ก่ะ ทหารก่ะนะ น่ากะ น่ากะ อันนั้นเปิ้น น่ากะ เจ้า เรื่องทหารได้ปะเนาะ โอ้ ก็ทำบุญดู มันตึงได้ปะกั๋น น่ากะ มันนึกว่าอันนั้นแบบเจอปะๆ เนาะ จ้ะ ให้ชัดเจนด้วยนะจ๊ะตุ๊ลุงเน่อ สาธุ แม่พันธุ์เขาปี้น้องหมู่นั้นโทรปิ๊กมา โอ้ พระธาตุเปิ้นงามตุ๊ลุงว่ะ รุ่นใหม่ดู ขอบคุณแม่เพ็ญขาวเตี้ยคนสู้ชีวิตเน่อ จากตาจ้าง เจริญปอน ฮะ นมัสการเจ้าท่านพระครู โอ้ พระครู อันนี้ อะเนาะ อันแม่ครูอะ ตุ๊ลุงยองเจ้า โอ้ แม่ครูลาวัลย์อะ มาแล้ว กราบขอบพระคุณตี้ประชาสัมพันธ์งาน ท่านพระครูปัญญานะเจ้า แม่นอะ อ๋อ ขอบคุณนักๆ นะเจ้า ก็นักอะ อัน ตึงวันนี่ก็อยู่ตี้งานพระราชทานเพลิงศพตึงวัน โอ้ นะเจ้า ดีแล้วก่ะ จ้วยเปิ้นเนาะ งานขาวดำ งานศพครูบาอาจ๋ารย์ เป๋นฝ่ายประชาสัมพันธ์ โอ้ ดีแล้ว ดีแล้ว เขียนก้อนลงเฟซตึงวัน อ่ะก่ะ อ่ะก่ะ เจ้า อัน เพราะว่า กราบขอบพระคุณตุ๊ลุงยองนักๆ โอ้ เน่อ เป๋นหยัง น้ำใจ๋นี่ค่ะ ได้ตุ๊ลุงยองมาประชาสัมพันธ์งานเนาะ แล้วเปิ้นยังได้ไปนิมนต์เนาะ โอ้ เอกพลมีหั้นแล้วเหรอ เอกพลมูลโลก ก๋านแม่ครูก็เลยกิ๋นแล้ว เดี๋ยวตุ๊ลุงก็ ตุ๊ลุงก็จะย้ำตอนนี้ก่ะเนาะ กระตุ้นตอนนี้ต๋ามกำมันได้ยินเมืองฝางบ่เนี่ยเนาะ อ๋อ เจ้า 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 โอ้ ยินดีอ่ะ ยินดีได้ประชาสัมพันธ์หื้อแม่ครูเน่อ เจ้า ขอบคุณ งานใหญ่ หลายๆ งานพระราชทาน ขอบคุณบ่ได้ มีหยัง เป๋นหยัง เจ้า น้ำใจ๋นะก่ะ น้ำใจ๋เนาะ สาธุเน่อ แม่ครูเน่อ สาธุเจ้า เพราะว่าตุ๊ลุงก็เกยเปิ้นเหมือนกั๋น โด เกยไปสักการะปู๋จากราบไหว้เปิ้น ฮู้จักกั๋นในสนามกลองพ่องก้า เปิ้นหุมกลองเนาะ ครูบาน่ะ เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า โอ้ แม่สายทองเนาะ เจ้า ขอบคุณหลายๆ ฮู้จัก โอ้ ฮู้จักอะ ฮู้จักอะ เอกลักษณ์โด เจ้า แม่สายทอง แต่ว่าอาจ๋ารย์นพพรก็มา อันน่ะ ขอกำข้าวกำเขือกำกอน เปิ้นไปงาน ดีก่ะ ดีก่ะ อัน เดี๋ยวก็ตุ๊เจ้าตี้ไหนก็เปิ้นน่ะ เปิ้นว่ากิ๋นน่ะ อ๋อ อันนี้ก่ะ อันเมืองจีก่ะ เมืองจี แม่นน่ะ เปิ้นอยู่เมืองแง่เนาะ อาจ๋ารย์นพพรเนาะ เมืองเหมือนกั๋นเนาะ เจ้า เอาเข้าถ่ายเอาไปเป๋น 30 บทพุ้นเจ้า ดีก่ะ ว่างๆ ผมจะมาแถมนี่นี่ เจ้า ดีแล้วโธ่ เจ้า เปิ้นมาหาก็ยินดีนะเจ้า เลอะไข่เอาก็อย่า ว่างๆ ผมจะมาแถมนี่ ขอบ กำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณแม่สายทอง ฟังเพลงเบาๆ เน่อ ม่วนดีเจ้า เจ้า แม่สายทอง ธัญญาแก้ว อ้าว 0899556506 โทรกั๋นเข้ามาเน่อ ปิ๊นกั๋นเอง เจริญปอน กราบไหว้สาครับหลวงลุง อ๋อ เณรลักษณ์เข้ามาแล้ว เนี่ยกั๋นเนาะ คนเฮาถ้าจ้างกิ๋นจ้างใจ๊มันก็อยู่ได้ บ่จ้างจ้างใจ๊ ผิดสัญญา เปิ้นบอกว่าถ้าบ่เถิงเวลาก็จะไปกิ๋นเตื้อ โอ้ ก่อนนั้นน่ะนี่ เนี่ย เข้าบ่อน เข้าบ่อนน่ะ เศรษฐียังขายเฮือเนี่ย อาจ๋ารย์ว่าน่ะกะ น่าจะเอาเข้าเศรษฐกิจปลาบ่วงต้มไปเป๋นอันนั้นปี๋บ่ ไปกิ๋นปลาบ่วงต้มมาเป๋นปี๋บ่ ปลาบ่วงต้มส้มมันยอดมะขาม ยอดมะขาม ยอดมะขามกับปลาบ่วงอะ ได้เป๋นบ่ฮู้กี่ปี๋บ่ แม่นอะ กว่าเปิ้นจะ กว่าจะฟื้นตั๋วได้ปะโธ่ แต่เปิ้นยังจ้วยกั๋นอยู่เนาะ ดีนะตี้บ่สายเกินไปเนาะครับเนาะ แม่นน่ะ แม่นน่ะ โอ้ มันสายเกินไป ดีตี้บ่สายเกินไป นั่นเนาะ สัมมาอาชีวะเนาะ สัมมาอาชีโว ถือว่าจบ ถือว่าจบยัง จบยังดีอยู่ ถ้าสะพองนี่จะบ่ฮู้อะ ได้กะอยู่กะกิ๋นนั่นน่ะ เปิ้นปริศนาธรรมหื้อเหรอเนาะ ครับผม เป๋นปริศนาธรรมอย่างยิ่ง ครับ ก็ขอ จะได้ก็อวยปอนหื้อหลวงลุงอยู่ดีมีสุขนะครับ โอ้ ขอบคุณหลายๆ เน่อ ครับผม สาธุ ขอบคุณ ขอบคุณ อาจ๋ารย์เณรลักษณ์เน่อ ปัญโญนันท์ วันนั้นเปิ้นก็มาอู้มาจ๋าหัวไหล่เลิงนะ ต๋ามหาเนาะ ปอเฮยกั๋นเนี่ย เจริญปอน นมัสการครับผม โอ้ อันนี้ตุ๊เปีย แม่น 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 โอ้ โอ้ ก็ว่าตุ๊ปี้สมเพชร เดี๋ยวว่าไว้ตุ๊ปี้ ออมบุญเนอะ นึกว่าตุ๊ปี้สมเพชรนี่ หลวงพ่อมานิด เขาทักทายแบบมิตรภาพแล้วก็มีอารมณ์ดี มานิด ต่อไปก็เป๋นธรรมะหื้อหน่อยเนาะ ครับ สามเณร ถ้าอาจ๋ารย์สามเณร อดเปรี้ยวกิ๋นหวานเน่อ อดสารได้ซ่า อันเจ้าสัวคนนั้นพยายามกิ๋นยอดมะขามต้มใส่ปลาทูสดน่ะ มันเปรี้ยวๆ แหละเนาะ 10 วัน 20 วัน เป๋นปี๋ก็กิ๋นลำเยาะ ยังเอาปลาส้มคั่วใส่หอมแดงในลุง เอาสารเฮากิ๋นมันลำกิ๋นได้อยู่ ปลาทูเก็มกับผักกาดจอเลย ปะโธ่ ดอกหอม เอาลำ อันนี้ถ้าอดไปได้ไปดี ไปดีไป ถ้าเป๋นคนบ้านของใครบ้านก็หอมสตางค์ไว้เนาะ เออ แม่นอะ ฝากหลวงพ่อสาธุกิจนั้นไว้อยู่ แต่ว่าเตทำอะไรโพดมานี่นะ ครับ อันนี้ตลกหน่อย แรงเนี่ย พูดกั๋นดีเนาะ แรงบ่จะเตท ำ ถ้าคนใดฟังละเอียด แล้วเอามาประพฤติปฏิบัติตาม สุดยอด ยังบ่ได้ก็ได้ 80 เปอร์เซ็นต์ละ ขว้าง 20 เปอร์เซ็นต์ บ่ได้แหมก็เอาลงมา 60 เปอร์เซ็นต์ ขว้าง 40 เปอร์เซ็นต์ เก็บมาเป๋นคติสอนใจ๋ อันนี้คือดอกแห่งก๋านฟังธรรม คำว่าม่วนก้าเองนะ มันม่วน ตุ๊เจ้านี่ตี้ศรัทธาชอบ มันมีสองสามอย่างนะลุง ครับ นึ่ง เตสน์เก่ง สอง เตสน์ด้วยอารมณ์ สาม เตสน์ด้วยหลักธรรม อ๋อ ถ้าเตสน์ดีเนี่ย โอ้ ธรรมเตวทูตตังห้าก็เตสน์ม่วนอยู่ ฟังแล้วก็ได้คติธรรมเนาะ เกิดแก่เจ็บต๋าย เตวทูตตังห้านี่นะเนาะ ครับ มาลัยโผดก็ตังได้อยู่ตุ๊ลุง อย่าไปประมาทกั๋นเนาะ มาลัยโผดมันกิ๋นกู้งานนะ เออ ธรรมะพุทธเจ้านี่นะ แต่วันแรกก็มาลัยโผดแล้วเนาะ ครับ เออ ขอบคุณยินดีตี้ได้ไปเยี่ยมศรัทธาญาติโยมมาเซ็นเขาเตี้ยเนาะ หันละ โอ้ย แต่ดีดู คนเฮาต้องเกิดมาสู้ชีวิตนะแม่เพชรเนาะ ลุงมานี่คือกำลังใจ๋ คือกำลังใจ๋นี่นักโดยสุดยอด แต่ว่าพระธาตุน้อยๆ นี่ ถ้าเกิดมาจาติจะไปเกิดตี้ปู๊นน่ะ ไปเป๋นสามเณรฮับใจ๊อยู่ตุ๊ลุงยองกั๋น ต้องขอสาธุขีดจะนำเนาะ สาธุ โอ้ ขออนุโมทนาบุญด้วยทุกคนทุกท่านตี้ฟังรายก๋านของตุ๊ลุงยองและตุ๊ลุงท่านอื่นๆ พระครูท่านอื่นๆ สาธุ สาธุ ครับ สาธุ หลวงพ่อมานิต ถาวโร แรงเหลือเกินเนาะ จะเตสน์ธรรมนะ เปิ้นเป๋นเจ้าภาพธรรม หลวงพ่อมานิต เจริญปอน ฮัลโหล ไหว้สา เออ ปอหนาน อยู่ ปอหนานอยู่ตางใด ฮะ หลวงพ่อมูลครับผม โอ้ หลวงตามูล สุมาเด้อ เออ โอ้ หลวงตามูล ฟังเจ้าละกะ ฟังเหมือนกัน โอ้ ฟังหลายเทื่อละ ฟังเทโทรคุณหลายสายติด ก็ดีแล้ว เดี๋ยวนี้ฉีดยังแควนมาแล้วเนาะ ตั้งวิทย์มันฉีดยังนี่เนาะ เออ เปิ้นปลดล็อกแล้วโด เปิ้นผ่อนคลายละ ปอ เออ เออ ผ่อนคลาย แต่เฮาก็ไปประมาทเด้อ มันตังเปิ้น เปิ้นนั่นนะเนาะ ฮะ วันเนี่ยเดือนตี้อันประเพณีอันนี้เนาะ ครับ ปีนี้เปิ้นมีก้าอันบ่มีหัววัด มันอาจารย์ เออ ก็เอ๊ะ ก็เปิ้ง บ่มีหัววัดมา มันเปิ้ง เปิ้นเอากับเปิ้นเงียบกั๋นกะ เออ เอ๊ะ ดีเหมือนกั๋นนะ จัดดีๆ ปีนี้นะ เอ็นดูเขาได้แต่ เออ เปิ้นจัดแล้วกะ เปิ้นจัดกะ เออ จัดตามหมู่บ้านเปิ้นน่ะ เออ ก็จัดภายในน่ะกะ จัดภายใน เออ จัดภายใน จัดภายในแม่นน่ะ เออ หลวงตาก็สบายดีเนาะ แต่ก็ดีสบายกั๋นเนาะ อาจ๋ารย์เนาะ เออ อากะ อากะ ล้างปากกั๋นสักเทื่อกั๋นเนาะ เออ เดือน 6 นี่เรามีอยู่จ้า ผ่านหนองสูน ครับ นั่นกะ มีหยังก็บอก หนองสูนเดือน 6 นี่ก็เรามีกะ เถิงอาจ๋ารย์อยู่กะ เออ ถ้าได้ประชาสัมพันธ์ก็บอกนะ เมื่อนั้นน่ะ เมื่อนั้นน่ะบอกโทรนะ นั่นกะ แต่ฟังกั๋นอยู่กะ ฟังอะนะ ฟัง โอ้ ประกาศ แต่มันได้ตักได้โต้งหานี่ โอ้ ขอบคุณเด้อ หลวงตาตี้ฟังนะ เออ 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 สาธุเน้อ โอ้ สาธุเน้อ สาธุเน้อ เออ ไหว้สาเน้อ โธ่ จะสวดมนต์แล้วนะ โอ้ จะก็สวดมนต์นะ เออ ครับ ครับ อนุโมทนา 5 โมงอะ จะ 5 โมง 4 โมงครึ่ง เออ สาธุ หลวงตามูลเน้อ วัดหนองเจริญปู้นนะ ตำบลหนองป๋าสวายเนาะ เจริญปอน ไหว้สาเจ้า เจ้าลุง อ๋อ แม่พิมพ์เนาะ เจ้า แม่พิมพ์ ป่าแดด ติดหลุด เออ อันนั้นมัน เจ้า ป่าแดด ฟังเจ้าแล้วเนาะ เจ้า ฟังเพลง ตั้งเพลงมาแล้วเจ้า โอ้โห ตุ๊ลุงก็ฟังตั้งแต่ลุงทองมา เจ้า ผู้ก็มาแถมเนาะ เจ้า ชัดเจนดีเน้อ เออ ขอบคุณแม่พิมพ์เน้อ เจ้า ไหว้สาเจ้า สาธุ อันนี้ก็เปิ้นก็แฟนคลับประจ๋ำ แฟนพันธุ์แท้แต๊ๆ เนาะ ฟังกั๋นเข้าไป เจริญปอน เจ้า ไหว้สาเจ้า เออ อันนี้แม่สมภัทรอะ สมเตี้ย เจ้า เออ แม่สมภัทร เจ้า แล้วเจ้า ฟังตั้งแต่ตุ๊ลุงไหว้พระ โอ้โห ดีกะ แม่สมภัทร นอนบ่หลับอะ เออ นะ ก็ได้นะ ตุ๊ลุงก็วันนี้ก็บ่หลับนะ เออ แม่ย้อยสันชัย เออ มันมีเป๋นวันนะแม่ นอนบ่หลับเลย มันมีเป๋นวัน ฟังตุ๊ลุงตลอด แต่มันได้โทรไป โอ้ มันได้ก็บ่ติด บ่ติด ติดยากเด้ มันก็สายมันซ้อนกั๋นเนาะ เจ้า ขอบคุณแม่สมภัทรนักๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ สันทรายแม่ย้อย โอ้ เปิ้นก็ฟังกั๋นนักกั๋นหลาย สันนาเม็งก้า สันทรายก้า ตังหนองหานก้าอี้นะ ฝากโทรเข้ามานะ หนองแหย่งก้า เจริญปอน เจริญปอน ติดแล้ว สาธุ เออ นี่ป้อเสียวก้า ฮะ เออ ตังใดน่ะ เออ โทรจากบันทิ โอ้โห บันทิก้า นึกว่าป้อเสียวใช่ ป้อนั้น จากบันทิ มาใหม่อะ คุณตุ๊ก อ๋อ ป้อนั้นเนี่ยนะ แต่ป้อนั้นแสง ประตึงยับนี่ โอ้ ป้อ โทรแล้วมัน โอ้ หลายสายเกินไปหมดเลย เออ ป้อนั้นแสงประตึงหัวยามเนาะ ครับ โอ้ อีกอะ อัน ถึงกำลังใจเนี่ย เจ๊ตลาดยานี่มันเข้าใจง่ายนี่นะ เจ๊ตลาดยาของเขาเนี่ยมันคุ้นคนฟังตูกันหมดเลย อ๋อ โอ้ ก็เห็นดีนะ เออ เออ โอ้ แบบไหนรู้ วันนี้พอดีกับนั้นแสงโทรมาน่ะ โอ้ย ขอบคุณหลายๆ เนี่ย ไลน์ใหม่เข้ามาพร้อมกั๋นเนาะ เออ อันใจฮะ ฟังกะตี้วันก็ฟังเพลงงานรถแห่เดี๋ยวกึ่งเดียว เออ มันพวกไหนเนอะ ปี้ยังผูกเจ้าก็เอาใหม่ เพราะว่ามันจบเวลา มันแต่เลยเวลาเนาะ เออ เพราะฉะนั้นมันรู้กัน มันรู้อะ สายมันหนัก เออ เหลือพลังเงียบขอฟังเพลงงานหยังก็ขวัญหยังนะ รถแห่เดี๋ยวกึ่งเดียว เป๋นหยัง เป๋นหยัง พูกถ้าเปิดเนี่ย มาคะแนนลูกเจ้าเด้อเนอะ เออ เราเพิ่งฟังทุกวันอะเขา โอ้ นี่มาติดเจ้าจนได้ฟังตึงวัน มันซึ้งหมดเลย โอ้ นั่นน่ะ ตุ๊ลุงก็อันน่ะ ฟังตึงวันน่ะ ฟังเปิ้น ฟังเปิ้นพ่อง แต่เฮานี่บ่ฟังนะ เพราะเฮา หลับเฮ้ย หางเฮานี่บ่ได้ฟัง เออ มันนอน เฮาฟังเนี่ย หลับไป เออ ว่าจะ อันเปิดสายแล้วรู้เนาะ ครับ ขอพี่เลิศกันให้ชัดเจนจะเดียว โอ้ ยินดีปี้หนานเนอะ ครับ ปี้หนานแสง ปี้หนานแสงป่าตึงห้วยยาบ บ้านธิน่ะเนาะ ครับผม โอ้ บ้านลือโลงเขาน่ะกั๋นน่ะ บ้านธิ ขอบคุณเนอะปี้หนาน จริงๆ เนี่ยเกิดบ้านธิ ของคนลือก็มาอยู่กับย้องเนี่ย อ๋อ อันน่ะ เกิดบ้านธินี่ก็เป๋นลือมาอยู่กับย้องเนี่ย เออ งานลือโลงมากเลย โอ้โห ลือใช้กันงานนี่ น่ะ น่ะ ครับ ขอบคุณเนอะ สาธุ โอ้ ขอบคุณปี้หนานแสงเนอะ พูกโทรมาแถมเนาะ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่สุทัศน์เนาะ เจ้า แม่สุทัศน์แสนพรหม วันนี้ได้ฟังเจ้าหน่อยเจ้า ฟังเจ้าแล้วกะ เจ้า เออ ฟังว่าตุ๊ลุงเปิดเจ้า ดีมูล แบบชัดเจนนะตุ๊ลุงเจ้า เออ เอี้ย เอี้ย ดีละ ดีละ ขอบคุณเนอะ เจ้า สาธุ โอ้ สาธุ โธ่ แม่สุทัศน์ ดีมูลแสนพรหม ตุงปี้เนาะ เจริญปอน ครับ สาธุ โอ้ ป้อบุญมี เมืองก๋างมาแล้ว เดี๋ยวบุญตันจะตวยมา บุญปันมาแล้ว ครับ ป้อบุญมี เมืองก๋าง มาแล้วเนาะ ลุงเนาะ ฮะ อุ่นมาแล้ว เออ เดี๋ยวนี้มันบ่หนาวเหรอ หมอกกำปอ เออ หมอกกำปอ หมอกเปรีย ปอเดีย กลางวันคืนฮ้อนนะหมอก ครับ ฟังเจ้าแล้วเนาะ ชัดเจนดีเนาะ ฟังเจ้าแล้ว ลุง แต่ว่าฟังโทรบ่ติด ว่าแรง อ๋อ แรงเปิ้นก็ตั้งใจ๋ได้ใหม่เนาะ แรงเปิ้นมามันอยู่เนาะ อ๋อ ขอบคุณป้อบุญมีเนอะ ขอบคุณกันตามกันเนาะ เออ นั่นกะ นี่ท่านพระครูให้จวนท่านไปอยู่โรงงานตี้ปู๊นน่ะ ไปไหน ท่าน เออ จะไปปู๊นหน้านี่กะ เออ ก็เฮาก็เอาเปิ้นว่าน่ะ ลูกกรุงพญาอินทร์นี่ ก็เปิ้นหื้อไปก็ไป ก็เปิ้นหื้อเฝ้าเสาก็ได้เฝ้าเสาน่ะนี่ เอาเปิ้นว่าเนาะ รถเฮาก็จะมี นี่ท่านพระครู นั้น ดีก่ะ ดีก่ะ เออ เมืองปานน่ะเนาะ ครับ บ้านทุ่งโป่ง โรงเรียนทุ่งโป่ง วันตี้ 19 20 ได้เกมเต้น ครับ เป๋นกำลังใจ๋ตุ๊ลุงเน่อ สาธุ ขอบคุณป้อบุญมีเน่อ ครับ ขอบคุณครับ สา ธุ โอ้ เวลาตุ๊ลุงก็ยังมีหลายอยู่เน่อ ก่ำลังได้ 15 สายนี่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พันธุ์นะ เจ้า โอ้ แม่พันธุ์ขาดไปหลายวันนี่ แม่รัตดา เปิ้นอยู่สระปี เปิ้นก็ได้เบอร์อะ เป๋นหวัดเจ้าตุ๊ลุง มันกะ ไอเจ้า อ๋อ ไอแขนนี่ มันตี้เปลี่ยนอากาศ เออ เจ้า มันเปลี่ยนอากาศนะกะ แม่พันธุ์ เจ้า อัน เวงเนาะ เนี่ย ป่าบง เจ้า ป่าบงเวียง ป่าบงเจ้า เวียง เออ ฟังอยู่เน่อ ฟังตั้งแต่เจ๊าอะ เออ เออ ดีกะ วันอังคารนี่ก็ฟังตุ๊ อันอาจ๋ารย์เน้นหลัก เออ วันอังคารเนี่ย เน้น พระอาจ๋ารย์เน้นหลักอะ เจ้า วันอังคารน่ะ พูกกำจะ พูกกำแลงนึ่ง เจ้า เปิ้นจะมา ฟังกู้ต๋นกู้องค์อะ ฟังตึง เจ้า เออ นั่นเนาะ ตุ๊ลุงก็อันน่ะ ฟัง ปุตโตเปิ้นอู้เรื่อง เรื่องมหาตุกตะ แถมก็ได้ฟังต่อแล้ว ลุ้นกั๋นเน่อ มหาตุกตะนี่เปิ้นจะตานว่า เอาตุ๊เจ้าต๋นเดียวบ่ได้ก็บ่ได้ เขาบ่จดเขานั้นสักกำนี่ โอ้ เปิ้นเข้าอ่อนแล้วสุดเลย หาเลยไห้โง่ๆ อะ เนี่ย พระพุทธเจ้าธรรมะมาก็ได้ลุ้นกั๋น พระอาจ๋ารย์เปิ้นจะเล่า ฟังกั๋น ถ้านั้น อาจ๋ารย์ พระครูบา อันนั้นครู พระอัน พระอาจ๋ารย์นั้น นะ เจ้าก็ฟังกู้ต๋น ฟังกู้ต๋นองค์นั้นน่ะ เออ ฟังตึงตี้วันออนไลน์เมื่อคืนก็ฟัง เออ ม่วน นั่นกะ เนาะ พระอาจ๋ารย์สมชาติ เจ้า แม่น แม่น เจ้า ม่วน เออ ขอบคุณแม่พันธุ์เน่อ เจ้า ไหว้สา ตุ๊ลุงนี่ฟัง ฟังกู้ต๋นกู้องค์อะ มีกะหังตุ๊ลุงเนี่ย ตุ๊ลุงตึงฟัง พอลุงมีเวลาฟัง ตุ๊ลุงโนอู่เนี่ย บ่ได้ฟังตุ๊เก่าเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะฮะ อ๋อ แม่นอนป่าแดดนะ เออ แม่นอนปี แม่พินเนาะ แม่นอน น้อง เออ ฮะ น้องกะ สุมา แม่นอนป่าแดด ฟังอยู่แม่เจ้า จะโทรไปถาม อ๋อ เออ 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 ดีกะ ดีกะ เป๋นก๋ำลังใจ๋หื้อนะเจ้า ขอบคุณหลายๆ แม่นอน สาธุ สาธุ เจ้า 089-955-6506 นะ มาวิรุฬหกแล้วเหรอ เออ มาอันวราหก ใผจะไปโตยพ่องเนี่ย คนตี้มีบุญก็ได้ยินหมดอะ คนตี้บ่มีบุญก็บ่ได้ยินอะ ใผจะไปโตยเฮาพ่อง มาฟังเปิ้นนิมนต์เน่อ เจริญปอน ติดแล้ว ฮัลโหล ติดแล้ว เออ ติดแล้ว ลุง ไหว้สาเจ้า โอ้ แม่บุญศรี ห่างเหินไปเมิน โทร สร้างเลง ติด ติดแล้วก็ เออ ติดหยุด ติดหยุด ตุ๊ลุง เออ มนต์ใจ๋มาหน่อยนี่ตุ๊ลุงแต๊ แม่นๆ แต๊ โอ้ โอ้ มนต์ใจ๋ตี้ได้กล่าวข่าวสารงานบุญก่ำลังรวบรวมคนอยู่เน่อตุ๊ลุงเน่อ เออ รวบรวมไปไหนน่ะ ไปแน่ ไปโตยพระอาจ๋ารย์นั่นกะ เออ เมืองปานนะ ทุ่งโป่ง เจ้า ทุ่งโป่ง โอ้ ดีกะ ดีกะ รวมตั๋วกั๋นกะเน่อ รวมตั๋วกั๋น ก่ำลังอยู่ ลูกเต้าเขาละว่าหื้อเมินกั๋นเนาะ เปิ้นเปิดแล้วเนาะ โอ้ ก็เปิ้นขี้คายมาแล้วลูก เป๋นหยัง เฮาก็ไปลืมมาจ้ะ นั่นน่ะ เขากับเขาโกน่ะกะตุ๊ลุง นั่นเนาะ เปิดหูเปิดต๋า อยู่ระยะห่าง ว่าเฮาได้กล่าวอันข่าวสารงานบุญต้านหั้นต้านนี้ มันม่วนนะ เออ เนาะตุ๊ลุงเนาะ แม่นเนาะ แม่นเนาะ เออ อย่างมื้อแล้วนี่ โอ้ ดักปิ่งยิน ดักปิ่งยินวอยได้กะ เออ ซำพ่องเปิ้นได้กิ๋นแขกแต่งงานแต๊ๆ เนี่ย โอ้ เปิ้นได้เลินกั๋นไปเฮือนใหม่กะยะได้ เจ้า เออ ก๋ำลังใจ๋เนาะตุ๊ลุงเนาะ สาธุ ยินดีเนาะ เจ้า แม่บุญศรีสร้างเลง อันตุ๊ลุงอะกะ เปิ้นตะปอยหลวงตี้หั้นตี้นี่ เปิ้นจองไว้ มันจะติดจ๋ำก่อนนะ มันจะอีกเกเนาะ บึดตังนึ่งโทรมายกเลิกกั๋นเน่อ ก็ได้ตั้งหลายปี๋มาโทร ยกเลิกกั๋นเน่อเนี่ย ปวดโทรหาวับวับ ก็มันไปหื้อมันเนาะ เปิ้นสั่งห้ามเนี่ย เปิ้นว่าเปิ้นหื้อจุกั๋นเกิน 500 คนเนี่ย แต่ อ้าว เข้ามาแถม บ่าเดี่ยวนี้ขี้คายไปตังดีแล้วเน่อลุงเน่อ ตังเฮาเมืองเฮา แต่ว่าเฮาก็จะไปประมาทเน่อลุงเน่อ จะไปประมาท ใส่แมสเต๊นะ กิ๋นจ้อนเนาะ เฮ้อ บ่ใจ้ก่ะ กิ๋นจ้อน ใผว่าสักเตื้อ กิ๋นฮ้อนจ้อนก๋าง ล้างมือ ใส่แมส เฮ้ เนาะ อ้าว สายต่อไป เจริญปอน เจ้า นมัสก๋านเจ้าตุ๊ลุง เออ แม่อยู่ไหนน่ะแม่ ป่าบงสารภีเจ้า โอ้ แม่หยังก่อ แม่ส่องศรีเจ้า โอ้ แม่ส่องศรีกั๋นได้ เจ้า เจ้า เจ้าแม่ศรีปัญโญโทรมาหลังไมค์ แม่ส่องศรีสารภีเนาะ เจ้า ก็ขอ ฟังตลอดนะ ตุ๊ลุง โอ้ ดีก่ะ เจ้า เออ ฟังไปติ๊กๆ พูกก็มาอยู่ โทรมาดำเน่อ เจ้า โอ้ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า สาธุ ส่งกระแสเสียงความปรารถนาดีไปตังแม่บุญด่วนด้วยเน่อ แม่บุญด่วนฟ้อนดาบปุ้น เปิ้นอยู่สารภีปากกอง เอิ้นไปตังป้อครูอ้วนด้วยเน่อ ฝากความคิดถึงไปตังป้อครูอ้วนด้วย บ้านเมืองแกนกะเนาะ ป้อครูอ้วน เจริญปอนโยม เออ เดี๋ยวเข้ามาใหม่สุมาเนี่ย ตุ๊ลุงก็ไปอู้นักแล้วไป เหลือแถม 5 นาที มีอยู่เวลาเนาะ ศรัทธาได้ 29 สายอยู่เนาะ ก็ได้เตยหื้อจังมานเนาะ บึดนี้ก็ตุ๊ลุงก็จะเซาะธรรมตุ๊อุ้ยมาเตสน์แลง บึดแม่เพ็ญขาวเตี้ยเขา เปิ้นเป๋นเจ้าภาพ หลวงป้อมานิตเขานี่กะ แล้วก็ตึงหลวงตึงหลายอ่ะเนาะ เจริญปอน นมัสการครับ พระครู อ๋อ อาจ๋ารย์มา อาจ๋ารย์นิพนธ์เนาะ เจริญพรญาติโยมญาติธรรมทั้งหลาย วัดพระธาตุดอยสะเก็ด นมัสการครับ เออ หลุดไปแล้ว เอามาเข้ามาใหม่เด้อ อาจ๋ารย์ เข้ามาใหม่ อาจ๋ารย์นิพนธ์ หลุดไปเนี่ย เจริญปอน ฮัลโหล เจริญปอน ติดแล้ว เจ้า เจ้า เออ เออ ไม่ยินนะ ฟังอยู่เน่อ ไม่ยินวะ ไม่ยิน เป๋นตาอุ่นเนาะ เจ้า เออ ไม่ยินฟังเจ้าละกะ โอ้ ฟังแต่เมื่อเพลงออก เออ ฉันจะลาไปก่อนแล้วเจ้า เออ ตั๋วแทนร้องเกือกขวาว ตั๋วแทนร้องเกือกขวาวเด้อ แม่หลวงเขาฟังอยู่กั๋นเนาะ เจ้า เดี๋ยว เดี๋ยว ขอบคุณแม่ยินเน่อ โอ้ สาธุ สาธุ แม่ยิน แม่ยิน ปิ่นตาอุ่น ร้องเกือกขวาว ตั๋วแทนปี้น้องร้องเกือกขวาว หนองโยง เจริญปอน เจริญปอน อ้าว ติดแล้ว อู้เลย มันแม่ศรีนวลเจ้า ฝากอย่างมาทักทายเจ้า อ๋อ แม่ศรีนวลเนาะ เจ้า หลายวันแล้วบ่ได้โทรฟังอย่างเดียว เจ้า มันโทรนึงมาบ่ตันเจ้า แม่ศรีนวล บ้านแม่แต อันนี้ว่าสายมันว่างก็ได้กดไปนะ เออ ดีกะ เวลามีอยู่นะ ก็บ่ค่อยหนาวแล้วเนาะ บ่ปอหนาวแล้ว บ่ปอหนาว ปอสมควรนะ เออ เออ ขอบคุณแม่ศรีนวลหลายๆ เน่อ บ้านแม่แตเนาะ บ้านแม่แตก็บ้านเดียวกับอันแม่สมคิดนะเนาะ เออ ตุ๊ลุงก็ขออนุญาตยกหูกั๋นเน่อ สุดท้ายตี้แม่ศรีนวลเนาะ บ้านแม่แต เพราะว่าจะหมดเวลาตุ๊ลุงได้ 22 สายเนาะ ไปบ่เต้าบ่แตนก็ พูกก็โทรมาแถม แลงบึกก็โทรมาแถม เออ ยายพรนี่มันได้โทรมาสักกำหนึ่งแหละ ขอโทษสายก่อน สายตี้หนึ่งแม่น้อยกาดนัด สายตี้สองโยมพรจากบ้านป่าเส้าละปูน สายตี้สามก็ป้อน้อยบุญปัน มโนคร เสาหินเมืองฝาง ขอบคุณป้อน้อยตวย แล้วก็สายตี้สี่แม่ศรีทร หนองบัวชัยปราการ สายตี้ห้าก็แม่เพ็ญขาวเตี้ยนะ ตาจ้างหนองหล่อง สายตี้หกก็แม่ครูลาวัลย์ กุยคำ บ้านเมืองจีหลง ขอบคุณแม่ครูเน่อ สายตี้เจ็ดก็แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญ สายตี้แปดก็สายบุญเนาะ สามเณรเอาลักษณ์ ปัญโยนันท์ วัดสันเหมิง